بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 84 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭގެ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. ވަގުތު ތަންދިން މިންވަރަކުން މި ސުވާލުތަކަށް ޖަވާބު އެރުމަށް މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭގެ ޕްރޮގްރާމުގަ އަޅުގަނޑާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މިރޭ މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މިއޮތީ، ނަމާދު ކުރާއިރު ކިޔާ ޒިކުރުތައް މިހާރު ދަސްކުރާ ކުދިންނަށް ސުންނަތަށޭ ދަސްކޮށްދެނީ. އަޅުގަނޑުމެންނަށް އެކަމަކު ކިޔެނީ ކުރީގަ ދަސްކުރި ގޮތަށޭ އަދިވެސް ޒިކުރުތައް. ވީމާ ކޮންމެ ގޮތަކަށް މި ޒިކުރުތައް ކިޔަސް ރަނގަޅުވާނެތޯ؟ ނޫންނަމަ ހަމަ މިހާރު ވެސް މިހާރު މި ކިޔާ ގޮތަށް، ސުންނަތާ އެއްގޮތަށްތޯ އަޅުގަނޑުމެން ވެސް ހަމަ މި ޒިކުރުތައް ކިޔަން ޖެހޭނީ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ވެސް ދީނީ ގޮތުން ކުރާ ހުރިހާ ކަމެއް ވެސް ބަހައްޓަން ޖެހޭނީ ސުންނަތާ އެއްގޮތަށް. އެއީ އަދި ޒިކުރު ކުރި ކަމުގަ ވިޔަސް، އަދި ޢަމަލުތައް ކަމުގަ ވިޔަސް، ސުންނަތާ އެއްގޮތަށް އެކަން ކުރީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ޤަބޫލު ކުރައްވަވާނެ. ދެން އަޅުގަނޑުމެން ބަލަންވީ ކުރީގެ ފޮތްތަކުގަ އެހުރި ޒިކުރުތަކަކީ އެއީ ސުންނަތުން ސާބިތުވާ ޒިކުރުތައްތޯ. ބަލާއިރުގަ ބައެއް ޒިކުރުތައް އެބަ ހުރޭ އުނިއިތުރުވެފަ ހުންނަ ޒިކުރުތައް. ސާބިތުނުވާ ބައެއް ލަފްޒުތައް ހުންނަ ޒިކުރުތައް އެބަ ހުރޭ. އެހެންމާ ކުރިން އަދި ކޮންމެ ގޮތަކަށް ދަސްވެފަ ވީ ނަމަވެސް މިހާރު މިހިރީ އަޅުގަނޑުމެންނަށް ލިބެން ކުރިމަތިން ފެންނަން މިހިރީ މިހާރު ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އަރިހުން ސާބިތުވާ ޞައްޙަ ޒިކުރުތައް. އެހެންމާ އެ ކުރިމައްޗަށް އައުމަށްފަހުގަ ދެން އަޅުގަނޑުމެން ކުރީގަ އެ ކިޔާ އުޅުނު ގޮތް ދޫކޮށްލާ، އެ ސުންނަތުން ސާބިތުވާ ޞައްޙަ ގޮތް އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަން ޖެހޭނެ. މީގެ ދަލީލެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ނިދާއިރު ކިޔާ ޒިކުރެއް އެބަ އިނދޭ. އެ ޒިކުރުގަ މިންނަނީ، اللهم أسلمت نفسي إليك. މި ޒިކުރުގެ އެ ނިންމާލާ ތަންކޮޅުގަ މިންނަނީ، وبنبيك الذي أرسلت. މިއަޅާ އީމާންވަމޭ އިބަ ﷲ ފޮނުވި ނަބިއްޔާޔަށް. وبنبيك الذي أرسلت. ﷲގެ ނަބިއްޔާ އަޞްޙާބުބޭކަލުންނަށް ދަސްކޮށްދެއްވީ، وبنبيك الذي أرسلت. އަޞްޙާބުބޭކަލުން ދަންނަވަނީ، އަހަރެމެން ކިޔަންތޯއޭ، وبرسولك الذي أرسلت. وبرسولك الذي أرسلت. އެ ނަބިއްޔާ، އެތާނގެ ނަބިއްޔާ، އިބަ ﷲ ފޮނުވި ނަބިއްޔާޔަށް އަޅަމެން އީމާންވަމުއޭ. އަހަރެމެން ކިޔަންތޯއޭ، އިބަ ﷲ ފޮނުވި ރަސޫލާޔަށް އީމާންވަމޭ. ކޮންމެ ގޮތެއް ރަސޫލާ މާތްވާނެތާ ނަބިއްޔާއަށްވުރެ. ﷲގެ ނަބިއްޔާ ވިދާޅުވި ނޫނެކޭ ހަމަ وبنبيك الذي أرسلت އެގޮތަށް ކިޔާށޭ. މިގޮތަށް އައިސްފަ ވުމުން ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، އެމަ ދުޢާތައްވެސް ޒިކުރުތައްވެސް އަސްލު ކިޔަން ޖެހޭނީ ސާބިތުވެފަ މި ހުންނަ ޒިކުރުތަކާ ދުޢާތައް ކިޔަން ޖެހޭނީ އައިސްފަ އިންނަ ގޮތަށޭ. އައިސްފަ އިންނަ ގޮތަށޭ ކިޔަން ޖެހޭނީ. ވާރިދުވެގެން އައިސްފަ އިންނަ ގޮތަށޭ ކިޔަން ޖެހޭނީ. އެހެންވީމާ އެގޮތަށް އަޅުގަނޑުމެން އެ ޒިކުރުތަކާ ދުޢާތައް އަޅުގަނޑުމެން ކިޔާ ނަމާދުގަ ކިޔާވެސް. މިހާރު ކުރީގެ ފޮތްތަކުގަ އޭގަ ދަލީލެއް އެއްޗެސް ނުހުރޭ، ހަވާލާއެއްވެސް ނުހުރޭ، ރިފަރެންސެއް ނުހުރޭ، ކޮން ފޮތަކުން ކަމެއް ނެގީ އެނގޭކަށް ނުހުރޭ. އެހެންމާ މިހާރު އަޅުގަނޑުމެންނަށް މިހިރީ ޞައްޙަ ފޮތްތައް ފެންނަން، ޢިލްމުވެރިން ލިޔުއްވާފަ ހުރި ފޮތްތައް ފެންނަން، ދުޢާ ފޮތްތައް ފެންނަން މިހިރީ، އެޕްލިކޭޝަންތައް ވެސް މިހިރީ، މިހާރު ފޯނުން ވެސް ބަލާލެވޭ އަޅުގަނޑުމެންނަށް އެބަ. އޭގެ ޞައްޙަ ގޮތް އަޅުގަނޑުމެންނަށް ފެންނަން އެހެރީ. ދެން ޞައްޙަ ގޮތް އަޅުގަނޑުމެންނާ ހަމައަށް އައުމަށްފަހުގަ، އަޅުގަނޑުމެންނަށް އެގޮތް އެނގުމަށްފަހުގަ، ދެން އަޅުގަނޑުމެން ކުރިން އެ ގެންގުޅުނު ގޮތުގައި ހިފައިގެން ތިބުން އެ އެއްގޮތަކަށް ޞައްޙަވެގެން ނުވާނެތާ. އެހެންމާ އެ ގޮތް ދޫކޮށްލަން ޖެހޭނެ އަޅުގަނޑުމެންނަށް އެނގުމަށްފަހުގަ، އެ ރަނގަޅު ގޮތަށް އަޅުގަނޑުމެން ބަދަލުކޮށްލަން ޖެހޭނީ އެކަންތައް. ހުރިހާ ކަމެއްވެސް، ދީނުގެ ހުރިހާ ކަމެއްވެސް، އެ ރަނގަޅު ގޮތް އެނގުމަށްފަހުގަ، ދެން އަޅުގަނޑުމެން އެކަން ބަދަލު ނުކޮށްލައިފިއްޔާ އެއީ މައްސަލައެއް ވަރަށް ބޮޑު. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެއީ فمن جاءه موعظة من ربه فانتهى فله ما سلف. ﷲގެ ޙަޟްރަތުން އެ ނަޞޭޙަތް އައުމަށްފަހުގަ، ތިމާ އެކަން އެނގުމަށްފަހުގަ، ދެން އެކަން އެގޮތަށް ބަދަލުކޮށްލަން ޖެހޭނީ. ދެން އޭރުން އެ ކުރިން ކުރި ގޮތް ﷲ މާފުކޮށްދެއްވަވާނެ. މާފުކޮށްދެއްވަވާނެ. އެހެންމާ އަޅުގަނޑުމެންނަށް މިހާރު ހުރިހާ އެއްޗެއް އެހެރީ ޞައްޙަކޮށް އެނގެން، މިހާރު އެހެރީ ޖަމާ ކުރެވިފަ. މިހާރު މިހިރީ ދިވެހިން ވެސް ފެންނަން މިހިރީ، ޞައްޙަ ދުޢާ ފޮތްތައް ވެސް އެހެރީ އަޅުގަނޑުމެންނާ ހަމައަށް އައިސްފަ މިހިރީ. އެހެންމާ އެ ދުޢާ ފޮތްތައް އަޅުގަނޑުމެން ބަލައިގެން އެ ޞައްޙަ ދުޢާތައް އަޅުގަނޑުމެން ދަސްކުރަންވީ، މަރުވުމުގެ ކުރީގަ ހުރިހާ ކަމެއް ވެސް އިޞްލާޙު ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ ސުންނަތާ އެއްގޮތަށް. އާދެ. ދެން ސުވާލަކީ، ހުކުރު ނަމާދުގެ ކުރިން މިސްކިތަށް ގޮސް ސުންނަތް ނަމާދު ކުރާނީ ކޮން ނިޔަތެއްގަތޯ؟ އާދެ، ހުކުރު ނަމާދުގެ ކުރިން ރަވާތިބު ސުންނަތެއް ނޯންނާނެ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މިއޮތީ އެންމެ ކުރިން މިސްކިތަށް ދެވޭ މީހާގެ އަޖުރު ބަޔާން ކޮށްދެއްވާފަ. އޭނާ ކުރިން މިސްކިތަށް ގޮސް އޭނާއަށް ﷲ މިންވަރު ކުރެއްވި ވަރަކަށް އޭނާ ސުންނަތް ކުރާށޭ. ﷲ މިންވަރު ކުރެއްވި ވަރަކަށް އޭނާ ސުންނަތް ކުރާށޭ. އެމަ އޭނާ އިޚްތިޔާރު ދެއްވާފައި އޮތީ ހަމަ އިމާމް މީހާ މިންބަރަށް އަރަންދެން އޭނާ ސުންނަތް ކުރެވޭނެ. އޭނާ ސުންނަތް ކުރެވޭނެ ކަމަކު އެއީ ރަވާތިބު ސުންނަތެއް ނޫން. އޭނާ ނިޔަތް ގަންނާނެ އާއްމު ނިޔަތް، ސުންނަތް ދެ ރަކުޢަތަށް. އޭނާ ހަތަރު ރަކުޢަތް ކުރަން ބޭނުމިއްޔާ ހަތަރު ރަކުޢަތަށް. ދެން ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން އާއްމުކޮށް ސުންނަތް މި ހުންނަނީ. އެހެންމާ ދެ ރަކުޢަތަށް ނިޔަތް ގަންނާނެ ކޮންމެ ފަހަރަކު އޭނާ ކުރަން ބޭނުންވާ ވަރެއް. ދެން ހަމަ ކުރަމުންދާންވީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން. ހަމަ ކޮންމެ ފަހަރަކު ނިޔަތް ގަންނާނީ ސުންނަތް ދެ ރަކުޢަތް ކުރަމޭ ގޮތަށް ހިތަށް އަރުވާލާނީ. އެއީ ރަވާތިބު ސުންނަތެއް ނޫން. އެހެންމާ ހަމަ އާއްމު ދެ ސުންނަތް އެއީ ހަމަ އާއްމު ދެ ރަކުޢަތް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަހަރު ފެށޭ ދުޢާއާ އަހަރު ނިމޭ ދުވަހު ކިޔުމަށް ދުޢާއެއް އޮވޭތޯއޭ؟ އާދެ، އެއީ އަޅުގަނޑަށް އެނގިފައެއް ނެތް އެ ދުޢާއެއް އޮންނަ ކަމަކަށް، ވާރިދުވެފަ ސާބިތުވެފައެއް ނެތް. އެއީ ދެން މިހާރު އެބަހުރޭ މަސް ފެށޭއިރު ކިޔާ ދުޢާ، މަސް މެދަށް އެރީމަ ކިޔާ ދުޢާ، މަސް ނިމޭއިރު ކިޔާ ދުޢާ، އަހަރު ފެށޭއިރު ކިޔާ ދުޢާ، ހަދާފަ އޮންނަ ދުޢާތައް އެއީ ގިނައިން. މީހުން ހަދާފަ އޮންނަ ދުޢާ. ދެން ދުޢާ އެބަހުރި ބައިވަރު މީހުން ހަދާފަ، ހަމަ އެއްގޮތަކަށް ވާރިދު ވެގެން އައިސްފަ ނުވާ ދުޢާތައް ބައިވަރު. ދެން ޢަރަބި ދަންނަ މީހުން އާއްމުކޮށް އެބަހުރޭ. ދެން އެ ކަމާ ގުޅޭ ގޮތުން ޢިބާރާތްކޮށްފަ އެބަހުރޭ އެ ދުޢާތައް. ދެން ދުޢާއަކީ އަޅުކަމެއް. ދުޢާއަކީ އަޅުކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވަނީ، "الدعاء مخ العبادة." ދުޢާއަކީ އެއީ އަޅުކަމުގެ ޚުލާޞާއޭ. އަޅުކަމުގެ ޚުލާޞާއޭ. އަދި ބައެއް ރިވާޔަތްތަކުގައި ވަނީ، "الدعاء هو العبادة." ދުޢާ އެއީ އަޅުކަމަކީ. އެއީ ކޮންމެ އަޅުކަމެއްގެ ތެރޭގަވެސް މި ހިމެނެނީ ދުޢާތައް ޙަޤީޤަތުގަ. އެހެންމާ ދުޢާއޭ އެއީ އަޅުކަމަކީ. އެގޮތަށްވެސް އެބައިން ޙަދީޘް އައިސްފަ. ދެން މާނަ ހަމަޖެހޭ ގޮތަށް ދުޢާއެއް ކިޔުމަކީ އެއީ މައްސަލައެއް ނޫން. އެއީކީ މިސާލަކަށް އަހަރެއް ފެށޭއިރުގަ އެ އަހަރުގެ ބަރަކާތަށާ އެ އަހަރު ރަނގަޅު ގޮތުގަ ކުރިއަށް ގެންދިޔުމުގެ ތައުފީޤު ދެއްވުމަށާ، ކުރިން ނުކުރެވިހުރި ހެޔޮ ކަންތައްތަކަށް އިތުރަށް ހިތްވަރު ދެއްވުމަށާ، ކުރިން އުނިވެފައިވާ އުނިވުން ފޫބެއްދުމަށާ، މިކަހަލަ ކަންތައްތަކަށް ދުޢާ ކުރުމަކީ މައްސަލައެއް ނޫން އެއީކީއެއް. މައްސަލައެއް ނޫން އެއީކީއެއް. އެކަމަކު، މިސާލަކަށް މީ ހަމަ އަހަރު ފެށޭއިރު ކިޔަންޖެހޭ ދުޢާއޭ ކިޔާފަ އެގޮތަށް އޮތުން އެއީ މައްސަލައެއް. އެގޮތަށް އެހެން ނުބުނެވޭނެ ނޫން މީހަކަށް ސާބިތު ނުވާ އެއްޗެއް. އަހަރު ފެށޭއިރު ކިޔަންޖެހޭ ދުޢާއެއް މީ. އަހަރު ފެށޭއިރު ކިޔަން ނެތް ﷲގެ ނަބިއްޔާގެ އަރިހުން ސާބިތުވެފައި ދުޢާއެއް. އެހެންމާ އެގޮތަށް ލިޔެފަ ނުވަތަ މީހަކަށް ބުނެދިނުން އެއީ އެއްގޮތަކަށްވެސް އެގޮތަކަށް ހުއްދަވެގެނެއް ނުވޭ. މިވަރު ހުއްދަވެގެން ވަނީ. މިސާލަކަށް މިގޮތަށް މި މާނައިގައި މި ދުޢާ މިގޮތަށް ކިޔާލުމުގަ މައްސަލައެއް ނެތޭ. އެގޮތަށް ބުނެވިދާނެ، މާނަ ރަނގަޅިއްޔާ ކިޔާލެވިދާނެ، މައްސަލައެއް ނޫން އެއީކީއެއް. އެކަމަކު އަހަރު ފެށޭއިރު ކިޔާ ދުޢާއެއް ބުނީމަ މީހުންނަށް ހީވަނީ އަހަރު ފެށޭއިރު އެބައިނޭ ދުޢާއެއް ކިޔަން. އަހަރު ނިމޭއިރު އެބައިނޭ ދުޢާއެއް ކިޔަން. އެއީ ﷲ ނަބިއްޔާގެ އަރިހުން ސާބިތުވާ ކަންތައްތަކެއް ނޫން. އެހެންމާ އެގޮތަށް ނަން ދީފަ އެގޮތަށް ދުޢާތައް އެގޮތަށް ބެހެއްޓުން އެއީ އެއްގޮތަކަށް ރަނގަޅު ކަމެއް ނޫން އެއީކީއެއް. ސާބިތު ނުވާ އެއްޗެއް މިވެނި ކަމަކަށް ކިޔާ ދުޢާއެއް މީ، މިވެނި ކަމަކަށް ކިޔާ ދުޢާއެއް މީ. އެގޮތަށް ސާބިތު ނުވާ ދުޢާއެކޭ އެއްގޮތަކަށް ނުބުނެވޭނެ މިވެނި ކަމަކަށް ކިޔާ ދުޢާއެކޭ. ޢަރަބިން ހަމަ ޢަރަބި ދަންނަ މީހަކު ޢިބާރާތްކޮށްލާފަ މިއޮތީ މިވެނި ކަމަކަށް ކިޔަންޖެހޭ ދުޢާއެއް. އެހެންނެއް ނުބުނެވޭނެ ނޫން. އަޅުކަން އޭނާ އަމިއްލައަށް އީޖާދެއް ނޫން އޭރުން އެ ކުރެވެނީ އަޅުކަން. އެހެންމާ އެ ކަމަކު ނުދާނެ. އެ ޝަރީޢަތް ބާވާލެއްވި ފަރާތަށް އެ ހުއްދަވެގެންވާ ކަމެއް އެއީ. އެ ފަރާތުން އެގޮތަށް އަންގަވާނީ މި މިވެނި ކަމަކަށް ކިޔާ ދުޢާއެއް، މި މިވެނި ކަމަކަށް ކިޔާ ދުޢާއެއް. ދެން ދުޢާއަކީ އާންމު ކަމެއް. ދުޢާއަކީ އާންމު ކަމެއް. އަޅުގަނޑުމެންގެ ބަހުން ވެސް ދުޢާ ކުރެވޭނެތާ. އެ ނަމާދުން ބޭރުގަ، އެ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތުތަކުގަ އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެންގެ ބަހުން ވެސް އެބަ ދުޢާ ކުރެވޭ، ހަމަ ދުނިޔެ އާޚިރަތުގެ ހެވަށް އެދި. އެގޮތަށް އަޅުގަނޑުމެން ދުޢާ ކުރެވޭނެ. ދުޢާ އެގޮތަށް އާންމު. އެ ހާލަތްތަކުގަ އާންމު. އެމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ދުޢާ ކުރެވިދާނެ. ދެން ޢަރަބި ދަންނަ މީހުން މިސާލަކަށް ޢަރަބި ގޮތަށް ލިޔެފަ ހުރީމަ ބައެއް މީހުންނަށް ހީވަނީ މީ ހަމަ މިވެނި ކަމަކަށް ކިޔާ ދުޢާއެއް މީ. މިވެނި ކަމަކަށް ކިޔާ ދުޢާއެއް، އޭގެ މާނައަކަށް ވިސްނާލުމެއް ނެތި ދަސްކޮށްފަ މި ހުންނަނީ. މިވެނި ކަމަކަށް ކިޔާ ދުޢާއެއް. އެހެން ނޫން، އަސްލު ހަގީގަތުގަ އެންމެ ރަނގަޅުވެގެންވާ ގޮތަކީ ޢާއްމު ޙާލަތްތަކުގަ އޭނަ އޭނަގެ އަމިއްލަ ބަހުން އޭނަ ﷲ އަށް ދެންނެވުން. އޭނައަށްވެސް އެނގޭނެތާ އޭރުން މި ދެންނެވެނީ ކޯނޗެއްކަން ﷲ ގެ ޙަޟްރަތުގަ. މިހާރު އޭނައަށް މާނަ ވެސް ނޭނގޭ އެއްޗެއް ﷲ ގެ ޙަޟްރަތުގަ މި ދަންނަވަނީ، އޭނައަކަށް ނޭނގޭ މީގެ މާނައެއްވެސް. ދެން ﷲ އިޖާބަ ކޮށްދެއްވުމާ ނުކޮށްދެއްވުން އެ މީނައަކަށް ނޭނގެ މި ދެންނެވުނީ ކޯނޗެއްކަމެއް. އޭރު މާނަ ދޭހަނުވާ އަޑުތަކެއް ލައްވާލުން މިސާލަކަށް. މީހަކު ގާތަށް ގޮސް މާނަ ދޭހަނުވާ އަޑުތަކެއް ލައްވާލުން. އޭނައަކަށް ނޭނގެ މީނަ އެ ބުނީ ކީކޭ ކަމެއް. އޭނަ ކަމެއް ކޮށްދޭން އެނގޭނެތާ މީނަ އެ ބުނަނީ ކޯނޗެއްކަން އޭނަ ނޭނގެންޏާ. މިސާލަކަށް މަންމަނަހު ގޮސް މީހަކު ކައިރީ އާ، އާ، އާ އޭ ކިޔާ ވާހަކަތަކެއް ދައްކާގަތީ އޭނައަކަށް ނޭނގެ އޭނަ އެ ކީ ކޯނޗެއްކަމެއް. ދެން އޭނަ އެނގޭނެތަ އޭނަ އެ ބުނާ ކަމެއް މިސާލަކަށް އޭނަ ހިތުގަ އެބައިން އެ ކަމެއް މިސާލަކަށް. އެކަމަކު އެ އަޑު އެހި މީހާއަކަށް ނޭނގޭ އޭނަ އެ ބުނީ ކީކޭ ކަމެއް، އެހެންވީމަ އޭނައަކަށް ނޭނގޭނެ އެކަމެއް ކޮށްދޭކަށް. ދެން ﷲ އާ ތަފާތު. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް މިސާލަކަށް މީހެއްގެ ނިޔަތުގަ އޮންނަ އެއްޗެއް ﷲ ދެނެވޮޑިގެންވޭ. އެކަމަކު އެގޮތަށް މިސާލަކަށް މީހަކު ލިޔެފަ އޮތް ދުޢާއެއް ޢަރަބި ބަހުން މިވެނި ކަމަކަށް ކިޔާ ދުޢާއެއް ކިޔާފަ އޭނާ އޭގެ މާނައެއްވެސް އޭނާއަކަށް ނޭނގެ، އޭނާ އިނދެގެން މި ކިޔާލަނީ އޭތި. އޭގެ އޮތް ބަދު ދުޢާއެއްވެސް. ކޮންމެ ފަދަ އެއްޗެއް ސޯދާ ޝިރުކުގެ ޢިބާރާތްތައް ވެސް ހުރެދާނެ އޭގަ. އެހެންމަ އެ ކަންތައްތަކެއް ވިސްނަން ޖެހޭ އަޅުގަނޑު. އެގޮތަށް މީހަކު އެ ދުޢާއެއް ދިނަކަސް އޭތި ޢަރަބި ދަންނަ މީހަކު ލައްވައޭ ބަލުވަން ޖެހޭނެ ރަނގަޅު ޢިބާރާތްތަކެއްތޯ މީގެ މިހިރީ. އެހެންމަ އެއަށްވުރެ މާ ރަނގަޅުތާ ޢާއްމު ޙާލަތްތަކުގަ ތިމާގެ އަމިއްލަ ބަހުން ތިމާ ﷲ އަށް ދެންނެވި. ﷲ ހުރިހާ އެއްޗެއް ދެނެވޮޑިގެންވޭ. ހުރިހާ ބަހުރުވައެއް ދެނެވޮޑިގެންވޭ. ހިތުގަ އޮންނަ ކަންތައްތަކަށް ދާންދެން އެކަލާނގެ އެބަ ދެނެވޮޑިގެންވޭ. އެހެންމަ އެކަލާނގެއަށް އެ ޢާއްމު ޙާލަތްތަކުގަ އޭނަ ދަންނަވާ އޭނަގެ ބަހުން. އޭރުން އޭނައަށްވެސް އެނގޭނެ މި ދެންނެވެނީ ކީކޭކަން. އެހެންމަ އެގޮތަށް ކަންތައް ކުރުން ރަނގަޅީ. އެހެންމަ ތީ އެއްގޮތަކަށް ސާބިތުވާ ކަންކަމެއް ނޫން. ތީ އަހަރު ފެށޭއިރު ކިޔާ ދުޢާއާ ނިމޭއިރު ކިޔާ ދުޢާ، މައްސަރު ފެށޭއިރު ކިޔާ ދުޢާއާ މައްސަރު ނިމޭއިރު ކިޔާ ދުޢާ. ތީ ސާބިތުވާ ދުޢާތަކެއް ނޫން ތީ. އާދެ. ދެންމެ ސުވާލަކީ، ނަމާދަށް ފަރުވާތެރި ނުވާ އަދި ނަމާދު ވަގުތުން ފަސްކުރާ ކުއްޖަކަށް، އަނެއް ނަމާދު ވަގުތާ ޖެހޭއިރުވެސް ނަމާދު ނުކޮށް ލަސްކުރާ ކުއްޖަކަށް، ނަމާދު ލަސްކުރުމުގެ ނުބައިކަން ކިޔާލަ ދެއްވިދާނެތޯއޭ؟ އެ ކުއްޖާ ގަބޫލުކުރާ ގޮތުގަ ފަތިސް ނަމާދަށް ނުތެދުވެވި، ނަމާދު ވަގުތު ފާއިތު ވެއްޖެ ނަމަ، ކިތަންމެ ލަހުން ވިޔަސް އެ ނަމާދު ކުރެވިދާނެ. އެގޮތުގަ ނަމާދު ފަސްކުރަން އާދަޔަކަށް ހަދާފިޔޭ. މިސްކިތަށްވެސް އެއްގޮތަކަށްވެސް ނާރައޭ ހުކުރަށް ފިޔަވާ. އާދެ، ނަމާދު އެޅުމަކީ އެއީ ދެން ކުފުރެއް. ނަމާދު އެޅުމަކީ އެއީ ކުފުރެއް. ނަމާދު އެޅުމޭ އަޅުގަނޑުމެން މި ކިޔަނީ ޝަރުޢީ ޢުޛުރަކާ ނުލާ. ޝަރުޢީ ޢުޛުރު މި އިންނަނީ ނަމާދު ވަގުތުން ފާއިތުވަންދެން ހުރުމަށް ދެ ޢުޛުރެއް. އެއީ ހަނދާން ނެތުމާ ނިދުން. އެ ޝަރުޢީ އެ ދެ ޢުޛުރު ފިޔަވާ ނަމާދު ވަގުތު ދާންދެން އަނެއް ނަމާދު ވަގުތާ ޖެހެންދެން ނަމާދު ނުކޮށް ހުރުމަށް މި ކިޔަނީ ނަމާދު އެޅުމޭ. ނަމާދު އެޅުން އޮތީ ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޞަރީޙަ ޙަދީޘްފުޅުން އޮތީ ސާބިތުވާ، އެއީ ކުފުރެއްކަން. من تركها فقد كفر، ނަމާދު އަޅާފި މީހާ އޭނަ ކާފިރު ވެއްޖެ. من ترك الصلاة متعمدا فقد كفر، ގަސްތުގަ ނަމާދު އަޅާފި މީހާ ކާފިރު ވެއްޖެ. މި ގޮތަށް އައިސް ހުރި ބައިވަރު ޙަދީޘްތައް އެބަހުރި. ދެން ނަމާދަށް ފަރުވާ ކުޑަކުރާ މީހުން، އެ މީހުން ޤިޔާމަތްދުވަހުގަ މަޙްޝަރު ކުރެއްވޭ ހުށީ ޤާރޫނާ، ފިރްޢައުނާ، ހާމާނާ، އުބައްޔު ބުނު ޚަލަފާ، މީ ނުބައި، މީ ކުފުރުގެ އިމާމުން މީ ބޮޑެތި. އެންމެ ނުބައި ﷲ ދުނިޔޭގަ ލެއްވި އެންމެ ނުބައި އިންސާނުން އެއީ ނަރަކައިގެ އެންމެ ގަދަފަދަ ޢަޒާބު ޤިޔާމަތްދުވަހުގަ ﷲ ދެއްވާ މީހުން މީ. މި މީހުންނާ އެއްކޮށް އެ މީހުން މަޙްޝަރުވެސް ކުރެވޭ ހުށީ ޙަދީޘްގައި އައިސްފައިވީ. އެހެންމަ އެ ނުބައިކަން ބޮޑުވެގެންވާ ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭތަ ނަމާދު އެގޮތަށް ނަމާދަށް ފަރުވާ ކުޑަ ކުރުމަކީ ވެސް. އެހެންމަ ނަމާދަށް ފަރުވާ ކުޑަ ކުރާ މީހާ އެއީ ނުބައިކަން ބޮޑުވެގެންވާ ބައެއް އެ މީހުންނަކީ. ޤުރުއާނުގަ ވެސް އެކަމަށް ދަލީލު ކުރާ ބައިވަރު އާޔަތްތައް އެބަހުރި. فخلف من بعدهم خلف أضاعوا الصلاة. އެމީހުންގެ ފަހުން ހެޔޮލަފާ ޖީލަށް ފަހުގަ އެމީހުންގެ ފަހުން އަންނާނެ ބަޔަކު އެމީހުން ނަމާދު ނަގާލާނެތޭ. ނަމާދު ނަގާލާނެތޭ މީހުން. އޭގެ ތަފްސީރުގެ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، އެއީ ނަމާދު ނަގާލުމަކީ ނަމާދަށް ފަރުވާ ކުޑަ ކުރުމާ، ނަމާދު އެޅުމާ މި ހުރިހާ ކަމެއް އޭގަ ޝާމިލުވެގެންވާ ކަމެކޭ. ނަމާދަށް ފަރުވާ ކުޑަ ކުރުން ވެސް އޭގަ ހިމެނޭ. އެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައި އެބައިން، فسوف يلقون غيا. ޣައްޔޭ ކިޔުނު ވާދިޔަށް އެމީހުން ގޮސް ވަންނާނެތޭ. އެމީހުން ބައްދަލު ކުރާނެތޭ ޣައްޔޭ ކިޔުނު ވާދީ. ނަރަކާގެ އެއީ ނުބައިކަން ބޮޑުވެގެންވާ ވާދީއެއް، އެއީ ހޫނު ގަދަވެގެންވާ ވާދީއެއް ނަރަކާގަ. އެ ވާދީއަށް ގޮސް އެބައިމީހުން ވަންނާނެތޭ. އެހެންމާ އެ ނަމާދު އެޅުން އެއީ ނުބައިކަން ބޮޑުވެގެންވާ ކަމެއް. ނަމާދު އަޅާ މީހުންނަށް ވަރަށް ގަދަފަދަ ޢަޒާބު ﷲ ޤިޔާމަތްދުވަހުގަ ދެއްވަވާނެ. އެ އޮތީ ކީރިތި ޤުރުއާނުގަ ސަޤަރު އެމީހުންނަށް އޮތީ ސަޤަރޭ ކިޔުނު މަޤާމު ނަރަކާގަ. އެ ނަރަކާގެ ބަޔަކަށް ކިޔޭ ނަން އެއީ ސަޤަރު. ما سلككم في سقر؟ ސަޤަރަށް އުކާލެވޭ މީހުން، އެމީހުންނަށް ސުވާލު ކުރެވޭނެ، މި ސަޤަރަށް ކަލޭމެން ވަންނަން ޖެހުނީ ކީއްވެގެންހޭ؟ އެމީހުން ބުނާނެ، قالوا لم نك من المصلين. ތިމަންނަމެން ނަމާދު ނުކުރާ ބަޔަކަށް ވީމައޭ. ނަމާދު ނުކުރާ ބަޔަކަށް ވީމައޭ. އެހެންމާ ނަމާދު އެޅުމާ، ނަމާދަށް ފަރުވާ ކުޑަކުރުމާ، މި ކަންކަމަކީ އެއީ މުސްލިމަކު ކޮށްގެންވާނެ ކަންކަމެއް ނޫން. މުސްލިމެއްގެ އިސްލާމްކަން އެންމެ ބޮޑަށް ފާޅުވެގެންދާ ކަމަކީ ވެސް އެއީ ނަމާދު. އިސްލާމް ދީނުގެ އޮނިގަނޑުގެ ތެރެއަށް މީހާ ވަނުމަށްފަހުގަ ދެން އޭނާއަށް އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އޮތީ ނަމާދު. އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ ތިމަންނަމެން ނަމާދު އެޅުން ފިޔަވާ، ނަމާދު އެޅުން ފިޔަވާ ދީނުގެ އެހެން ކަމެއް އެގޮތަށް ހަމައެކަނި ދޫކޮށްލުމުން ކާފިރުވާނެ ކަމަކަށް ނުބައްލަވަމުއޭ. ނަމާދު އެޅުން ފިޔަވާ އެހެން ކަމެއް ހަމައެކަނި ދޫކޮށްލުމުން ކާފިރުވާނެ ކަމަކަށް ނުބައްލަވަމު. އެކަމަކު ނަމާދު އެއީ ހަމައެކަނި އެކަން ނުކޮށް ދޫކޮށްލާފި ކަމުގަ ވާނަމަ ތިމަންނަމެން ބަލަނީ އެ ކާފިރެއް ކަމަށޭ. އެއީ މުސްލިމެއް ނޫނޭ އޭނައަކީ. މުސްލިމެއް ނޫނޭ އޭނައަކީ. ނަމާދު އަޅާ މީހުން. އަޞްޙާބު ބޭކަލުން ވެސް ދެކެވަޑައިގަތީ އެގޮތަށް. ނަމާދު ނުކުރާ މީހެއްގެ އިސްލާމް ކަމެއް ނެތޭ. ނަމާދު ނުކުރާ މީހެއްގެ އިސްލާމް ކަމެއް ނެތޭ އޭނާގެ. ދެން މިސާލަކަށް އެ ބައެއް މީހުން އެގޮތަށް އުޒުރު ނަގަނީ އެ ނިދުން އެއީ އުޒުރެކޭ އެއީ. ނިދުން އެއީ އުޒުރެކޭ އެއީ. ނިދުން ވެސް އެއީ ނަމާދު އެ ގަސްތުގަ އެ ނަމާދު އެޅޭ ހިސާބަށް އެބަ ދޭ ނިދުމުގެ ސަބަބުން ވެސް. މިސާލަކަށް އެއްރޭ ދެރޭ ގޮތަށް ނިދެދާނެ. އެކަމަކު އާދަޔަކަށް ވީމާ އެ ގަސްތުގަ އެޅެނީ އޭރަށް. އޭނަ އެބަ އިނގޭ ތިމަންނަ މިހާރު ނުހޭލެވޭކަން ނަމާދަށް. އޭނަ ފިޔަވަޅެއް ވެސް ނާޅާ ހޭލާކަށް. މިހާރު ފިޔަވަޅުތައް ވެސް އެޅެން މިހިރީ ހޭލަން. އެލާމް ކޮށްފަ ގަޑި ބެހެއްޓެން އެބަ ހުރި. މިހާރު ވަސީލަތްތައް ތަނަވަސް ކުރައްވާފަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޒަމާނުގަ. އެ ޒަމާނުގަ ނެތް ބައިވަރު ވަސީލަތްތައް އެބަ ހުރި. މިއަދު އަޅުގަނޑުމެންނަށް އެ ވަސީލަތްތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް އެ ނަމާދަށް ހޭލެވޭނެ. އެކަމަކު އެފަދަ ވަސީލަތެއް ވެސް އޭނާ ބޭނުމެއް ނުކުރޭ. އޭނާ އެބަ އިނގޭ ދެން ނުހޭލެވޭނެ. ހަމަ ނިދަނީ ހަމަ އެލާމެއް ވެސް ނުކޮށް. އެމަ އޭނާ ގަސްތުގަތާ އެޅަނީ ހަމަ ނަމާދު. ގަސްތުގަ އެޅަނީ. އެމަ އެ ގޮތަށް މިސާލަކަށް ފަތިސް ނަމާދު ވެސް ހަމަ އެއްރޭ ވެސް ނުހޭލާ. ހަމަ ކޮންމެ ދުވަހަކު މެންދުރު ވާން ކައިރިވީމަ ނަމާދު ކުރީމަ ހަމަ ޔަގީނުން ވެސް އޭނާ ފަރުވާކުޑަ ކުރުމުގެ ލިސްޓަށް ވަންނާނެ އޭނާ. ޤުރުއާނުގަ ﷲ އަންގަވާފަ އޮތީ، فويل للمصلين الذين هم عن صلاتهم ساهون. ނަމާދު ކުރާ މީހުންނަށް ނަރަކައިގެ ޢަޒާބު ހުއްޓޭ. ނަމާދު ކުރާ މީހުންނަށް. އެމީހުންނަކީ ނަމާދުން ހަނދާން ނައްތާލައިގެން ތިބެ ނަމާދު ކުރާ މީހުން. ޣާފިލުވެގެން ތިބެ ނަމާދު ކުރާ މީހުން. ނަމާދު މަތިން އެމީހުން ހަނދާނެއް ނުވޭ. ނަމާދާ ވެގެން ތިބެ ނަމާދު ކުރާ މީހުންނެއް ނޫނޭ އެމީހުންނަކީ. އެމަ އެމީހުންގެ ލިސްޓަށް ވެސް ވަންނާނެ އޭނާ. އެގޮތަށް އެ އާދަވީމާ ހަމަ ނަމާދު ވަގުތު އޮންނަ ނިދާފަ އޭނާ. ފަތިސް ނަމާދު އެއްގޮތަކަށް ވެސް ނުތެދުވޭ އޭނާ. އަދި ތެދުވެވޭތޯ މަސައްކަތެއް ވެސް ނުކުރޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ ޖެހިޖެހިގެން ތިން ރޭ ފަތިސް ނަމާދަށް ނުހޭލެވިއްޖެ ހަތަރުވަނަ ރޭ ނުނިދާ ހުންނާށޭ އޭނާ. ނުނިދާ ހުންނާށޭ އޭނާ. ފަތިސް ނަމާދު ކޮށްގެން ނޫނީ ނުނިދާ. ފަތިސް ނަމާދު ނުކޮށް ނުނިދާށޭ އޭނާ ހަތަރުވަނަ ރޭ. އެވަރަށް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ. އެހެންމާ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް އެއީ. ވަރަށް ބޮޑު މައްސަލައެއް އެއީ. ދެން ޖަމާޢަތުގެ މައްސަލަ، ފިރިހެނުންނަށް ޖަމާޢަތަށް ދިޔުމަކީ ވާޖިބެއް. ފިރިހެނުންނަށް ޖަމާޢަތަށް ދިޔުމަކީ ވާޖިބެއް. ބާލިޣުވެފައިވާ ފިރިހެނުންނަށް އެމީހުން ޖަމާޢަތަށް ނުގޮސް ގޭގަ ނަމާދު ކުރީމާ ފާފަވެރިވާނެ އެމީހުން. ގޭގަ ނަމާދު ކުރީމާ ފާފަވެރިވާނެ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަރަށް ވަރުގަދަ ވަޢީދެއް އެނީ ބަޔާންކޮށްދެއްވާފަ އެކަމުގެ މައްޗަށް. އެކަލޭފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، ތިމަން ކަލޭފާނު ގަސްތު ކުރެއްވީމޭ ނަމާދަށް މީހަކަށް ބަންގި ގޮވުމަށް އަމުރު ކުރެއްވުމަށް. ދެން ނަމާދަށް ބަންގި ގޮވީމާ، މީސްތަކުންނާގެން އިމާމްވެ ނަމާދު ކުރުމަށް އޭނާ ޙަވާލު ކުރައްވާފަ، ޖަމާޢަތަށް ޙާޟިރު ނުވެ ތިބީ ކޮން ބައެއްތޯ ބައްލަވާ، އެމީހުން ގޭގަ ތިއްބަ، އެމީހުންގެ ގެތަކުގަ ރޯކޮށްލައްވާ، ގެތައް އެމީހުން މައްޗަށް އަންދާލެއްވުމަށް ތިމަން ކަލޭފާނު ގަސްތު ކުރެއްވީމޭ. އަދި ބައެއް ރިވާޔަތްތަކުން ވަނީ އެ ގޭތެރޭގަ އަންހެނުންނާ ކުޑަކުދިން ނުވާނެކަން ތިމަން ކަލޭފާނަށް އެނގިވަޑައިގަންނަވާ ނަމަ، ރޯކޮށްލެއްވީމުހޭ. ރޯކޮށްލެއްވީމުހޭ ގެތައް. އެ އަންހެނުންނާ ކުޑަކުދިންނާ އެކުދިންނަކީ ޖަމާޢަތް ވާޖިބު ނުވާ މީހުން. އެ ކުދިން ތިބޭނެކަން ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާތީ ރޯކޮށް ނުލެއްވީ. އެހެންނަމަ ރޯކޮށްލެއްވީމުހޭ. ޖަމާޢަތަށް ނުގޮސް ތިބޭ މީހުން. އެމާ ޖަމާޢަތަށް ދިޔުން އެހާ ބޮޑު ކަމެއް. އެއީ ހަނގުރާމައިގެ މައިދާނުގަ ވެސް އެކަލޭގެފާނަށް ﷲ އަންގަވާފަ އޮތީ ޖަމާޢަތް ޤާއިމް ކުރެއްވުމަށް. އެއީ އެންމެ ނުރައްކާތެރި ވަގުތު އެއީ. ފުރާނަ އަތްމައްޗަށްލައިގެން ތިބޭ ވަގުތު އެއީ. އެ ވަގުތުގަ ވެސް އެކަލޭގެފާނަށް ﷲ އަމުރު ކުރައްވާފަ ވަނީ މީސްތަކުންނާގެން ޖަމާޢަތް ޤާއިމް ކުރައްވާށޭ. އަދި ޤުރުއާނުގަ ﷲ އަންގަވާތީ واركعوا مع الراكعين، ރުކޫޢު ކުރާ މީހުންނާ އެކުގަ ތިޔަބައިމީހުން ރުކޫޢު ކުރާށޭ. މާނައަކީ ޖަމާޢަތުގަ ނަމާދު ކުރާށޭ. ޖަމާޢަތުގަ ނަމާދު ކުރާށޭ. ހަމަ ޖަމާޢަތުގަ ނަމާދަށް ދާން ޖެހޭނެ. ޖަމާޢަތުގަ ނަމާދު ނުކުރުމަކީ ނިފާޤުކަން ހިތަށް ވަދެގެން ދާ ކަމެއް އެއީ. އެ ނަމާދަށް ފަރުވާ ކުޑަ ކުރުމަށް މަގުފަހިވެގެން ދާ ކަމެއް އެއީ. އެ ކަމުގެ ސަބަބުން އެންމެ ފަހުން ގޮސް ނަމާދު އެޅޭ ހިސާބަށް ދާނެ. ޖަމާޢަތަށް ފަސް ޖެހޭ މީހުން. އެމަ ޖަމާޢަތަށް ނުގޮސް ތިބެގެން ނުވާނެ އެއްގޮތަކަށް ވެސް. އުޒުރެއް ނެތިޔަކަށް، ޝަރުޢީ އުޒުރެއް ނެތިއްޔާ ޖަމާޢަތަށް ހާޒިރުވާން ޖެހޭނެ. ޖަމާޢަތަށް ހާޒިރު ނުވެވޭތީއޭ ބޮޑަށް އެ ފަރުވާ ކުޑަ ކުރަމުން ދަނީ. އެހެން ދަމުން ދަމުން ގޮސް ނަމާދު އެޅޭ ހިސާބަށް ދާނީ. އާދެ. އާދެ. ދެން ސުވާލަކީ، ކުށެއް ވެއްޖެ ކަމަށް ޝައްކު ވެއްޖެ ނަމަ، ކުށެއް ކުރެވިއްޖެ ކަމަށް ޝައްކު ކުރެވިއްޖެ ނަމަ، ނަމާދުގަ، މި ސުންނަތް ނަމާދުގަ ވެސް ކުރު ސަޖިދަ ޖަހަން ޖެހޭނެތޯއޭ؟ އާދެ، ސުންނަތް ނަމާދުތަކުގަ ކުރު ސަޖިދަ ކުރާކަށް ނެތް ރިވާޔަތެއް އައިސްފައެއް. ކުރު ސަޖިދަ ކުރާކަށް ނެތް ރިވާޔަތެއް އައިސްފައެއް ސުންނަތް ނަމާދުތަކަކު. ފަރުޟު ނަމާދުތަކުގައި އިން އެއްޗެއް ކުރު ސަޖިދައަކީ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ މީގެ އެންމެ ރާޖިޙު ގޮތްކަމަށް އަޅުގަނޑު ދެކެނީ ސުންނަތް ނަމާދުތަކުގަ ވެސް ކުށެއް ކުރެވިއްޖެއްޔާ ކުރު ސަޖިދަ ކުރާން ޖެހޭނެ ކަމަށް. އެއީ ސުންނަތް ނަމާދެކޭ ފަރުޟު ނަމާދެކޭ ތަފާތެއް ނެތް، ހަމައެކަނި ޙުކުމުގަ ފިޔަވާ. ހަމައެކަނި ޙުކުމުގަ އޭނި ތަފާތު، އެއީ ފަރުޟު މި ސުންނަތް. އެކަމަކު ދެން އިތުރު ޙަރަކާތްތަކަކު ވެސް ނެތް، ޒިކުރުތަކަކު ވެސް އެއްވެސް އެއްޗަކު ނެތް ތަފާތެއް. އެމަ ސުންނަތް ނަމާދުގަ ވެސް ކުށެއް ކުރެވިއްޖިއްޔާ، އެ ކުރު ސަޖިދަ ކޮށްލުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެހެންމާ ސުންނަތް ނަމާދުގަ ވެސް ހަމަ ހަނދާން ނެތިގެން ކުށެއް ކުރެވިއްޖިއްޔާ ކުރު ސަޖިދަ ކޮށްލަން ޖެހޭނެ. ދެން އަދި ރުކުނެއް އެޅިއްޖިއްޔާ ބާޠިލު ވެސް ވާނެ ހަމަ ސުންނަތް ނަމާދު ވެސް. ހަމަ އަނެއްކާ އެ ސުންނަތް ނަމާދު އޭނާ އަނެއްކާ ކުރަން ބޭނުން ވެއްޖެއްޔާ ކުރާނީ. ދެން ސުންނަތް ނަމާދު އޭނާގެ އިޚްތިޔާރުގަ އޮތް ކަމެއް އެއީ. ސުންނަތް ނަމާދު އެބަ ދޫވެސް ކޮށްލެވޭތާ ފަށާފަ. ފަށާފަ ދޫވެސް ކޮށްލެވޭނެ އޭނާގެ އިޚްތިޔާރުގަ އޮތް ކަމެއް އެއީ ސުންނަތް ނަމާދަކީ. އެހެންމަ ސުންނަތް ނަމާދު ދެން އޭނާ މިސާލަކަށް ބާޠިލްވީ، ރުކުނެއް އެޅިގެން ބާޠިލްވެގެން ދެން އޭނާ ބޭނުމިއްޔާ ކޮށްލަންވީ، ބޭނުން ނޫނިއްޔާ މައްސަލައެއް ނުކުރިޔަސް. އެހެންމާ އެ ކުށެއް ކުރެވިއްޖެއްޔާ ހަމަ ކުރު ސަޖިދަ ކޮށްލުން ރަނގަޅީ ސުންނަތް ނަމާދުގަ ވެސް. އާދެ. އާދެ. ދެން ސުވާލަކީ، ތިން ފަހަރު މަތިން ފެން ބުއިމަކީ ސުންނަތުން ސާބިތުވާ ކަމެއްތޯއޭ؟ މި ޙުކުމް އެހެނިހެން ދިޔާ އެއްޗިއްސަށް، މިސާލަކަށް ޖޫސް، ސައި ފަދަ އެއްޗިއްސަށް ވެސް ހިނގާނެތޯއޭ؟ އާދެ، ތިން ފަހަރުން ބޮއެލުން އެއީ ސުންނަތްވެގެންވާ ކަމެއް. ދެ ފަހަރުން ނުވަތަ ތިން ފަހަރުން. ދެ ފަހަރުން ނުވަތަ ތިން ފަހަރުން ބޮއެލަން އަންގަވާފަ އޮތީ ތިޔަބައިމީހުން ޖަމަލު ފެން ބޯހެން ނުބޯށޭ ޙަދީޘް ކުރައްވާފަ އޮތީ. ޖަމަލު ފެން ބޯހެން ނުބޯށޭ. އޭތި ދަމާލަނީ އެއްފަހަރުން. އެއްފަހަރުން ބާލިދީ ބާލިދީގަ ފެން ދަމާލާނެ އޭތި. އެގޮތަށް ތިޔަބައިމީހުން ފެން ނުބޯށޭ، ދެ ފަހަރުން ނުވަތަ ތިން ފަހަރުން ތިޔަބައިމީހުން ފެން ބޯށޭ. ދެ ފަހަރުން ތިން ފަހަރުން ފެން ބޯށޭ ބުނާ އެއްޗަކީ އެއްފަހަރު ބޮއެލާފަ ބޭރަށް ތަށި ދުރުކޮށްލާފަ ނޭވާ ލާފަ އަނެއްކާ ބޮއެލާނީ. އެގޮތަށް ބޮއެލުން އެއީ. ތަށިތެރަށް ނޭވާލުން ވެސް މަނާ ކުރައްވާފަ އޮތީ. ތަށިތެރަށް ނޭވާލައިގެން ނުވާނެ. ތަށިތެރަށް ނޭވާލުން މަނާ ކުރައްވާފަ އޮތީ. އެހެންމާ ތަށި ދުރަށް ޖައްސާލާފަ ނޭވާލާނީ. ނޭވާލާފަ ދެން ބޮއެލާނީ. އެގޮތަށް ތިން ފަހަރު ނުވަތަ ދެ ފަހަރުން ބޮއެލާނީ. ދެން ހަމަ އެ ޙުކުމް އަންނާނެ ދިޔާ ކޮންމެ އެއްޗަކަށް ވެސް. ދިޔާ ކޮންމެ އެއްޗަކަށް ޖޫސް ތައްޓެއް ބޮއެލިޔަސް އެއީ އެންމެ ރަނގަޅު ގޮތް. އެއީ ހަމަ ފެނުގެ މައްޗަށް ޤިޔާސް ކުރެވޭނީ. ހަމަ ޤިޔާސް ޞައްޙަ އެ ފެނުގެ މައްޗަށް ޤިޔާސް ކުރާން އެ ދިޔާ ކޮންމެ އެއްޗެއް އެގޮތަށް ބޮއެލުން އެއީ އެންމެ ރަނގަޅު ގޮތް. ދެން ބައެއް އެއްޗިހި ހުންނާނެތާ އަޅުގަނޑުމެން ފެނާ ތަންކޮޅެއް ތަފާތު. ބައެއް އެއްޗިހި ހޫނު، ތަންކޮޅެއް ހޫނުކޮށް ބޯ އެއްޗިހި. ދެން އަނެއް އެހާ ހޫނުކޮށް ބުއިން ވެސް މަނާ ކުރައްވާފަތާ އޮތީ. ދުން އަރާ ހުއްޓަ ނުކާށޭ ނުބޯށޭ އަންގަވާފަ އެބައޮތް. އެހެންމަ އެއީ ނަރަކަވަންތަވެރިންގެ ކެއުމާ ބުއިން އެއީ. އެ އެއްޗިހި ހުންނާނެ ކެހި ކެކި. އެގޮތަށް ތިޔަބައިމީހުން ނުބޯށޭ. މިހާރު ކާއެއްޗެއް ވެސް އެ ދުން އަރާ ހުއްޓަ، އެހާ ހޫނުކޮށް ހުއްޓަ ކައިގެން ނުވާނެ. އެ ކުޑަކޮށް ހިހޫވެލިއިރުން ކާނީ. މާނައަކީ އެ އުނދަގޫނުވާވަރަށް، އުނދަގޫނުވާވަރަށް ހިހޫވެލީމާ ކާނީ. ހަމަ އެގޮތަށް ބޯ އެއްޗެއް ވެސް އުނދަގޫނުވާވަރަށް އެ ހިހޫވެލިއިރުން ބޯނީ. މިހާރު ބައެއް މީހުން އެބަ ތިބޭ ކެކި ކެކި ހުއްޓަ ބޯން އާދަވެފަ ތިބޭ މީހުން. އެމީހުންނަށް ސައެއް ވެސް ކަމަކު ނުދޭ ހަމަ ކެކި ކެކި ހުއްޓަ ނޫނިއްޔަކާ. އެބަ ތިބޭ ދޯ އެގޮތަށް. އެއީ ރަނގަޅު ގޮތެއް ނޫން އެއީކީ އެގޮތަށް އާދަކުރުމެއް. އެހާ ހޫނުކޮށް ބޮއެގެން ނުވާނެ އަސްލު އެގޮތަށް. އެ ދުން އަރާރާ ހުއްޓައި މަނާ ކުރައްވާފަ ވަނީ. ދެން އެ އެއްޗިއްސެއް ބޮއެއް ނުލެވޭނެ ދެ ފަހަރަކުން ތިން ފަހަރަކުން. 10، 12 ފަހަރުން ކަންނޭނގެ ބޮއެލެވޭނީ. އެއަށްވުރެން ވެސް ގިނަ ފަހަރު ދާނެ. އެހެންމާ އެ އެއްޗިއްސާ ދެން ތަފާތުވާނެ ފެނާ އެކޮ. އެ ކުޑަކޮށް ހޫނުކޮށް ހުރެއްޖެ އެއްފަހަރަކުން ދެ ފަހަރަކުން ތިން ފަހަރަކުން އެ ބޮއެ ހުސްކޮށެއް ނުލެވޭނެ. މާނައަކީ ދެން އެތާނގަ އެއްފަހަރުން ދަމާނުލާށޭ. އެއްފަހަރުން ދަމާނުލާށޭ. ޖަމަލު ބޯހެން ނުބޯށޭ ވިޔަ އޮތީ އަންގަވާފަ. ޖަމަލު ބޯހެން ނުބޯށޭ އަންގަވާފަ އޮތީ. ޖަމަލު ދަމާލަނީ އެއްފަހަރުން. އެހެންމާ އެގޮތަށް ނުބޯށޭ ޙަދީޘް ކުރައްވާފަ އޮތީ. އެހެންމާ އެއާ ވައްތަރު ނުވާ ގޮތަށް ބޯނީ. އެހެން ދިޔާ އެއްޗިހި ވެސް. އެހެންމާ ތަންކޮޅެއް ހޫނުކޮށް ބޮއެލުމަކު މައްސަލައެއް ނެތް. އެކަމަކު ފަސޭހަ މިންވަރަށް. އެކަމަކު އެހާ ހޫނުކޮށް ބުއިން އެއީ ދީނީ ގޮތުން ރަނގަޅު ކަމެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ގަސްގަހާ ގެއްސަށް ޖިންނި ޝައިޠާނުން އަވަލާތޯއޭ؟ ވަކި ބާވަތެއްގެ ގަސްގަހާ ގެހި މި ޖިންނި އަވަލާ ނުވަތަ ބޮޑަށް ޖިންނި ޝައިޠާނުން އެ ގަސްގަހާ ގެއްސަށް ގާތްވާ ކަމަށް މި ގޮތަށް އެއްވެސް ވަރަކަށް އޮވޭތޯއޭ ވާރިދުވެގެން އައިއްސަ؟ މިވެނި ވައްތަރެއްގެ މޭވާ ގަހެއް ނުވަތަ މިވެނި ވައްތަރެއްގެ ގަހަކާ ވަކިން އެއްޗެއް ކައިރިވާ ކަމަށް. އާދެ، އެ ގޮތަކަށް ނެތް އެއްވެސް ރިވާޔަތެއް އައިސްފައެއް. ދެން ކޮންމެސް ވަރަކަށް އެބަހުރި ވާހަކަ ދެކެވިފަ ޢިލްމުވެރިންގެ ފަރާތުން. އެއީ ރިވާޔަތެއް އައިސްފަ އޮތީކީ ނޫން. މީރުވަހާ އޭތި ދޯޅުވާ ކަމަށް. މީރުވަހާ. މީރުވަސް ދޮވާ މާމެލާމެލި މި ހުންނަ ގަސްގަހަށް ފަހަރެއްގަ އައިސް ތިބެދާނެ އެ މީރުވަސް. އެހެންވެގެން އޮވޭ ކުޑަކުދިން ވެސް މީރުވަސް ދޮއްވައިގެން ބޭރަށް ނުނެރޭށޭ. އޭގެ އުނދަގުލެއް ވެދާނެ ޖިންނީންގެ. އެ ޖިންނިން ވަރަށް ލޯބި ކުރާނެ. މީރުވަސް ދޮއްވައިގެން ކުޑަކުދިން ނެރުނީމަ ވަރަށް ލޯބި ކުރާނެ. އެ ދެން އެ ގެއްލުމެއް ފަހަރެއްގަ ނުދިނަކަސް، އެ ލޯބިން އެބަހުރިތާ، އެ ކަހަލަ ބައެއް ހާދިސާތައް ވެސް އެބަހުރި ރާއްޖޭގަ ވެސް ހިނގާފަ. އެ ކުޑަކުދިން އެގޮތަށް ގެންގޮސް ވަލުތެރޭގަ އެތަން އިރަކު ގެންގުޅެފަ، ކާން ވެސް ދީފަ ފޮނުވައިލާފަ އެބަހުރި ހަމަ. އައްޑޫގަ ހިނގި ހާދިސާއެއް ކަމަށް އަޅުގަނޑު އަޑު އަހާފައިން ވާހަކައެއް މީ. އެހާ ކުރިއެއް ވެސް ނޫން. ކުޑަކުއްޖަކު ގެއްލިގެން އެ މީހުން އަލިކޮށްގެން އެ ވަލުތެރެ ބެލިއިރު ވަލުތެރޭ ކޮންމެސް ގަހެއްގެ މޫގަނޑެއްގެ މަތީގަ ކަންނޭނގެ ކުއްޖާ ބައިންދާފަ އިނީ. ދޮންކެޔޮ ކާށޯ އެ ކުއްޖާ އިނީ. ދެން އެ ކުއްޖާ ކައިރީ އެހީ ކާކުހޭ ދޮންކެޔޮ ދިނީ؟ ބުނާ ކޮންމެސް މީހަކު ދިން ކަމަށް އެ ކުއްޖާ ބުނީ. އެ ކުއްޖާއަކަށް އަނެއްހެން ގެއްލުމެއް ވެސް ނެތް ވެފައެއް. މިހާރު އެގޮތަށް ގެއްލުމެއް އަދި ނުދިނަކަސް އެގޮތަށް އެ މީރުވަސް ދޮއްވައިގެން ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، އެގޮތަށް މީރުވަސް ދޮއްވައިގެން އެ ޖިންނި ޝައިޠާނުން އެ ފެތުރިގަންނަ ވަގުތުތަކުގަ ކުޑަކުދިން ގޮވައިގެން ނޫޅޭށޭ ބޭރުގަ. ގެންގޮސް ވެސް ފާނެ ފަހަރެއްގަ. ގެންގޮސް ވެސް ފާނެ. ޖާހިލީ ޒަމާނުގަ އެބަހުރި އެގޮތަށް ކުޑަކުދިން ގެއްލިފަ ވެސް، ނުފެނިފަ ވެސް އެބަހުރި. އެ ފަހަރެއްގަ ވެދާނެ ހަމަ އެ ޖިންނިއެއް ގެންދިޔައީ ކަމަށް ވެސް. އެހެންވީމާ އެގޮތަށް މީރުވަސް ދޮވާ އެއްޗިއްސާ އޭތި ދޯޅުވޭ ވަރަށް ބޮޑަށް. އެގޮތަށް އެބަހުރި ބައެއް ޢިލްމުވެރިން ގޮތަށް ވާހަކަ ދައްކަވާފަ. އެކަމަކު ރިވާޔަތެއް ނެތް އައިސްފައެއް ވަކި ޚާއްޞަ ގަހަކާ އޭތި ދޯޅުވެ ގަހުގަ ތިބޭނެ ކަމަށް. އެގޮތަކަށް ނެތް. މިހާރު އެ ޖިންނިން ޝައިޠާނުންގެ މަޤާމެއްގެ ގޮތުގަ މި އޮންނަނީ ގޮނޑުދޮށްތަކާ، ކަނޑުމައްޗާ، ވާދީތަކާ. އެތަންތަން މި އޮންނަނީ އެމީހުންނަށް އުޅެން ދެއްވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ބޮޑަށް އުޅޭނީ ވާދީތަކުގަ، ގޮނޑުދޮށްތަކުގަ އުޅޭނެ. ދެން ކަނޑުމަތީގަ އުޅޭނެ. ހަމަ އެފަދައިން ފާހާނަތަކު ތެރެއަށް ވެސް ވަންނާނެ ވަރަށް ގިނަ ޖިންނި. ދެން ފަޅު ތަންތަނަށް ވަންނާނެ. ފަޅު ތަންތަނުގަ ވެސް އުޅޭނެ. އެތަންތަނަށް ވަރަށް ގިނައިން ވަންނާނެ ޖިންނި. މީހުން ނޫޅޭ ތަންތަނަށް. ދެން އަނދިރި ތަންތަނަށް ވަރަށް ވަންނާނެ. އައްޔަކަށް، އައްޔެއް އަލި އުނދަގޫވާނެ އެޔަށް. އަލި އުނދަގޫވާ ކަމަށް ވަނީ ޖިންނިއަށް. އެ އަނދިރި ތަންތަނުގަ ވަރަށް ގިނައިން ދިރިއުޅޭނެ. އަނދިރި ތަންތަނުގަ. އެގޮތަށް ހުރީ އައިސްފަ. އަނެއް ގޮތަށް ރިވާޔަތެއް އައިސްފައެއް ނެތް. އެގޮތަކަށް ވަކި ޚާއްޞަ ގަހަކާ އެއްޗިހި އަވަލާ ދޯޅުވާނެ ކަމަކަށް ނެތް އެހެންނެއް އައިސްފައެއް. ދެން އެ ޒިކުރުތައް ކުރީމަތާ ގަހަކާ ވަކި ނޫން. އެ ހަމަ ޖިންނިންނަށް އެބަހުރިތާ ބާރު ދެއްވާފަ، އެ އެކި ސިފަ ސިފަޔަށް ބަދަލުވުމުގެ ބާރު. އެ އިނދެދާނެ ފަތަކަށް ވެގެން ވެސް، މޭވަޔަކަށް ވެގެން ވެސް އިނދެދާނެ. އެބަހުރިތާ އެގޮތަށް. ހަމަ މި ރާއްޖޭގަ ވެސް އެބަހުރިތާ ބައެއް މީހުން ގަސްގަސް ދޮރުން ހޮވައިގެން ގެންނަ މޭވާ ގެނެސް ފޮރުވާ ބޭއްވީމަ އެއްޗިހި އުނދަގޫކޮށްފަ އެބަހުރި. އެހެންމާ އެ ކަހަލަ ކަންތައް އެބަހުރި ދިމާވެފަ. އެ މޭވައެއްގެ ސިފައިގަ ވެސް އިނދެދާނެ އޭތި. އެއަށް އެ ބާރު ދެއްވާފަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންމާ އެ އިނދެދާނެ ކޮންމެ އެއްޗެއްގެ ސިފައިގަ. ވަކި ގަހެއްގަ އޭތި ތިބެނީކީ، އެއްޗިހި ތިބެނީކީ ނޫން. އެ ހަމަ އަނދިރި ތަންތާނގަ ހަމަ ކޮންމެ އެއްޗެއްގެ ސިފައިގެން ދާ. އެހެންމާ ޒިކުރުތައް ކިޔަން އަންގާފަ. ޒިކުރުތައް ކިޔާ ތިއްބަ އެއަކަށް ކައިރިއެއް ނުވެވޭނެ. އެއަކަށް ކައިރިއެއް ނުވެވޭނެ. މަލާއިކަތް ބޭކަލުން ތިއްބަވާނެ އޭނާ ހިމާޔަތް ކުރައްވަން. އެ މަލާއިކަތް ބޭކަލުންނަށް ފެނިވަޑައިގަންނަވާނެ ޖިންނި. ޖިންނިންނަށް ވެސް ފެންނާނެ މަލާއިކަތް ބޭކަލުން. އެހެންމާ މަލާއިކަތް ބޭކަލުން އެ ޒިކުރުތައް ކުރީމާ، މީހާ އެ ހަވީރާ ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ކުރީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލުން ލައްވަވާނެ އޭނާ ހިމާޔަތް ކުރައްވުމަށް. އަދި ޒިކުރުތައް ނުކީ ކަމުގަ ވިޔަސް، އިންސާނުން ރައްކާތެރި ކުރެއްވުމަށް ﷲ ވަނީ މަލާއިކަތް ބޭކަލުން ލައްވަވާފަ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަވޭ، "إن كل نفس لما عليها حافظ." އެއްވެސް ނަފްސެއް ނުވޭ، އެ ނަފްސު ރައްކާތެރި ކުރުމަށް، ރައްކާތެރި ކުރައްވާނެ ފަރާތެއް ނުވާ. އެބަހީ މަލާއިކަތް ބޭކަލުން. އެއީ މަލާއިކަތް ބޭކަލުން އިންސާނުން ރައްކާތެރި ކުރުމަށް ލައްވާފަ ނުވާ ނަމަ، އޭރުން އެ ޖިންނިން ބޭނުން ގޮތެއް ހެދީސްތާ އިންސާނުންނަށް. އެ ސޮރުމެންނަށް އެބަ ފެނޭ އިންސާނުން. އިންސާނުންނަކަށް ނުފެނޭ މީހުންނެއް. އެ ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަނީ، "إنه يراكم هو وقبيله من حيث لا ترونهم." އޭނާ އިބިލީސް. އިބިލީހާ އޭނާގެ ފަހުލަވާނުންނަށް، އޭނާގެ ލަޝްކަރުގެ، އޭނާގެ ޖަމާޢަތުގެ މީހުންނަށް ތިޔަބައިމީހުން އެބަ ފެނޭ، ތިޔަބައިމީހުންނަށް އެމީހުން ނުފެންނަ ގޮތަށް. އެ ޖިންނިންނަށް އެބަ ފެނޭ އިންސާނުން، އިންސާނުންނަކަށް ނުފެނޭ ޖިންނިންނެއް. އެހެންމަ އެ ޖިންނިންނަށް އިންސާނުންނަށް ގެއްލުން ދެވިދާނެތާ؟ އެމީހުންނަށް ފެންނަންޏާ. އިންސާނުންނަކަށް ނުފެނޭ އެމީހުން. އެހެންމަ ކޮންމެ ގޮތެއްވެސް ﷲ އެވަނީ އެމީހުން ކިބައިން އިންސާނާ ރައްކާތެރި ކުރުމަށް އެ އިންސާނާގެ ކައިރީގަ މަލާއިކަތް ބޭކަލުން ލައްވަވާފަ. އެ އަދި ޒިކުރުތައް ނުކުރިޔަސް، ޒިކުރުތައް ނުކުރިޔަސް އެހެން ނޫނިޔާ އެމީހުން އެތައް ގެއްލުމެއް ދޭނެ އިންސާނުންނަށް. ރުޅިއަންނަ ކޮންމެ ފަހަރަކު އިންސާނާ ގެއްލުންތައް ދޭނެ. އެކަމަކު އެމީހުން ބޭނުން ކޮންމެ ވަގުތަކު ބޭނުންވާ ކޮންމެ ފަހަރަކު އެ ގޮތަކަށް އިންސާނުންނަކަށް ގެއްލުމެއް ނުދެވޭނެ. އެ އިންސާނުން ކައިރީގެ މަލާއިކަތް ބޭކަލުން ތިއްބެވި. އަދި އެ ޒިކުރުތައް އަދި ބަރާބަރަށް އޭނާ ކިޔާފި ކަމުގަ ވަންޏާ އަދި މާ ބޮޑަށް ރައްކާތެރި ކުރައްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މާ ބޮޑަށް ރައްކާތެރި ކުރައްވާނެ. އަދި ހަމަ އެފަދައިން ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކުރާ މީހާ، އޭނާ އެވަނީ ﷲ ގެ ޒިންމާގައޭ. ﷲ ގެ ރައްކާތެރިކަމުގެ ދަށުގަ އޭނާ އެވީ. ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކުރާ މީހާ ވެސް އެހެރީ ﷲ ގެ ރައްކާތެރިކަމުގަ. އެހެންމާ އެގޮތަށް އެ ޒިކުރުތައް ކިޔައިގެން ހުންނަ މީހާއަކަށް ދެން އެމީހުންނަކަށް މާ ނުބެހެވޭނެ އަނެއްހެންނެއް. އެހެންމާ އެ ވަކި ގަހަކާ ދޯޅިކި ނޫން އެއްޗިއްސެއް އެގޮތަކަށް ސާބިތުވާކަށް ވަކި ނެތް. ބައެއް މީހުން ބުނޭ ބައެއް ގަސްތައް އެ ދެން މީހުންގެ ބުނުންތައް އެ ހުންނަނީ. އެ އަނެއްހެން ސާބިތުވާ ކަންކަމެއް ނޫން އެއީ. މިސާލަކަށް ގުލްޗަންޕާ ގަސް ދޯ؟ ގުލްޗަންޕާ. ގުލްޗަންޕާ ގަހާ އެ ޖިންނި ވަރަށް ދޯޅު ގަހެކޭ އެއީ. ދެން ފަހަރެއްގަ ވެދާނެ އެ ގުލްޗަންޕާ މަލަކީ އެ ވަރަށް މީރުވަސްދުވާ މަލެއްތާ އެއީ. އެ މީރުވަސްދުވާތީވެ އެ ޖިންނި އެ ގަހަށް އަންނަނީ ކަމަށް ވެސް ފަހަރެއްގަ ވެދާނެ. ދެން އެ މީހުން ވަރަށް ނާމާން ގަހެއްގެ ގޮތުގަ އެ ގަސް ދެކެނީ ވެސް. ވަރަށް ނާމާން ގަހެއްގެ ގޮތުގަ. އެއްގޮތަކަށް އެ ސާބިތުވާ ކަންކަމެއް ނޫން. އެ ގަހެއް ނާމާން ވެގެނެއް ނުވޭ އެއްވެސް ގަހެއް. އެގޮތަކަށް ނާމާން ވެގެނެއް ނުވޭ. އާދެ. ދެން މި ސުވާލަކީ، ރޯދަ މަހެއްގެ ތެރޭގަ ދެފަހަރަށް ހަނދު ކޭތަ ހިފާފި ކަމުގަ ވާނަމަ، މިކަމުގެ ސަބަބުން ދުނިޔޭގެ އިޤްތިޞާދަށް ވާނެ ވަކި ގޮތްތަކެއް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘުން ސާބިތުވެގެން ވޭތޯއޭ؟ އާދެ، ނުވޭ. ފަލަކީ އެއްވެސް އަނެކެއްޗަކުން ބިމުގެ ހާދިސާތަކުން އިސްތިދްލާލު ކުރުމަކީ ވެސް އެ ކުޑަ ޝިރުކު އެއީ. ފަލަކީ ހާލަތްތަކުން، ފަލަކީ ހާލަތްތަކުން ބިމުގެ ހާދިސާތަކުގެ މައްޗަށް އިސްތިދްލާލު ކުރުމަކީ އެއީ ކުޑަ ޝިރުކުގެ ތެރެއިން ހިމެނޭ ކަމެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވަނީ. މި ތަރިތައް މި ދައުރު ކުރާ ދައުރު ކުރުމާ، އިރު ހަނދާ ތަރިތައް ދައުރު ކުރާ ދައުރު ކުރުމުން ބިމަށް ނުވަތަ ބިމުގެ މި ހިނގާ ކަންތައްތަކަށް އިސްތިދްލާލު ކުރުން. މާނައަކީ މިވެނި ކަމެއް އެވީ ބިންމަތީގަ މިވެނި ތަރިއެއް އަރާ އޮއްސުނު ގޮތަކުންނޭ، ނުވަތަ ހަނދު ކޭތަ ހިފީމައޭ، ނުވަތަ އިރު ކޭތަ ހިފީމައޭ. އެ ކަންތައްތައް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ މަނާ ކުރައްވާފައި އެގޮތަށް އިއްތިޤާދު ކުރުން. އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަރިކަލުން އިބްރާހީމް ނިޔާވި ދުވަހުގަ އިރު ކޭތަ ހިފީ. ދެން ބައެއް މީހުންނަށް އިއްތިޤާދު ކުރެވުނީ އެކަލޭގެފާނު ނިޔާވީމަ ހިފީ އިރު ކޭތައެކޭ އެއީ. އެކަމަށް ދަލީލު ކުރުމަށް ގޮތުން ހިފީ އިރު ކޭތައެކޭ. އެކަން ނަފީ ކުރެއްވި ﷲގެ ނަބިއްޔާ. ރަސޫލުﷲ ޙަދީޘް ކުރެއްވީ ކޭތަ ނުހިފާނެ އެއްވެސް މީހަކު މަރުވުމަކުން، އެއްވެސް މީހަކު ދިރިހުރުމަކުން ހިފާ އެއްޗެއް ނޫނޭ އެއީކީއެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް އެ ދައްކަވަނީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ހެއްކެކޭ އެއީ. ﷲ ދައްކަވާ. އެއީ މީހެއްގެ މަރާ ނުވަތަ މީހެއްގެ ދިރިހުރުމާ ގުޅިފައިވާ ކަންކަމެއް ނޫނޭ. އެމަ ބިމުގެ އެއްވެސް ހާދިސާއަކާ އެކަންކަން ގުޅިފައެއް ނުވޭ. އެގޮތަށް އިއްތިޤާދު ކޮށްގެން ނުވާނެ. އެމަ އެ ހަނދު ކޭތަ އަދި އެ ހުންނަނީ ބޯދާ ޚިޔާލުތައް އެ ހުންނަނީ ހަގީގަތުގަ. ބޯދާ ޚިޔާލުތައް އެ ހުންނަނީ. ކުޑަކުދިން މި ބޮޑާ ދައްކާއިރު ކޭތަ ހިފާ ދުވަހު ނެރެ ތަޅާރެ ފަތްކޯޅިއަކު. މިކަހަލަ ބައިވަރު ބޯދާ ކަންތައްތައް އެބަ ހުރޭ އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ ކުރީގަ ދައްކާ ހުންނަ ވާހަކަތައް. އެ ހަމަ ޚިޔާލީ ފޮލާއި އެއްވެސް ތާކުން ތާކު ޖެހޭ ކަންތައްތަކެއް ނޫން. އެއީ އެއްވެސް ކަހަލަ އަސަރެއް އެއަކުން ނުކުރާނެ. ކޭތަ ހިފާ ދުވަހުގަ މާބަނޑު މީހަކު ތޫނު އެއްޗަކު އަތް ނުލާށޭ. އެ ދަރިފުޅުގެ ގައިގަ ހުންނާނެ ލަކުނު ލާފަ. އެ ހަމަ ބުހުތާނު. އެއީ ކޯންޗަކުން ސާބިތުވާ ކަންކަމެއް އެއީ. ހަމަ ޚިޔާލީ ފޮލާތައް އެ ހުންނަނީ، އެ އެއްޗަކުން ސާބިތުވާ ކަންތައްތަކެއް ނޫން އެއީކީ. އެމާ އެ އެއްގޮތަކަށް ވެސް އިޤްތިޞާދާ ގުޅިފަ ހުރި ކަންތައްތަކެއް ނޫން އެއީކީ. އެ ކޭތަ ހިފުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން އެ ދައްކަވަނީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ހެއްކެއް. އެ މީހަކަށް ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. އޭގެ އަލިކަން ﷲ އެ ގެއްލުވާލަނީ. އެ ކަލާނގެ ވޮޑިގެންވާ ކަމުގެ ދަލީލުތަކުގެ ތެރެއިން ވަރުގަދަ ދަލީލެއް އެ ދައްކަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް. އެމާ އެ ދެން މިއަދު ދެން ކޮންމެ ގޮތެއް ވިޔަސް، ސައިންސީ ގޮތުން ބަލާއިރުގަ ދެން މިހާރު އޮތީ އެކަން ވާގޮތް ވެސް އެނގިފަ. އެ ކޭތަ މި ހިފަނީ ކިހިނެއްކަން ވެސް އެނގިފަ މިހާރު މި އޮތީ. ދުނިޔެއާ ހަނދާ، އިރާ ދޭތެރެއަށް، މި އިރާ ހަނދާ ދޭތެރެއަށް، އިރާ ހަނދާ ދޭތެރެއަށް ދުނިޔެ މި ވަންނަނީ. އެހެންނު؟ އެ ދަތުރުކުރާ ކޮންމެ މި ސައްޔާރާއެއް، ކޮންމެ ޕްލެނެޓެއް މި ދަތުރުކުރަނީ ވަކި ޚާއްޞަ ރޫޓަކުންތާ މި ދަތުރު މި ކުރަނީ. ކީރިތި ޤުރުއާނުގައި އޮތީ، "كل في فلك يسبحون." އެއިން ކޮންމެ އެއްޗަކަށް ކަނޑައެޅިގެންވާ ފަލަހުގެ ތެރޭގައި ދަތުރު ކުރާނެ. އެ ދަތުރުކުރާ އޭގެ މަގު، އެ ދަތުރު ކުރަމުން ދާއިރުގަ، އެ އިރާ ދުނިޔެ، މި ހަނދާ ދޭތެރެއަށް ދުނިޔެ މި ވަންނަނީ. ވަނީމަ އެ ދުނިޔޭގެ ހިޔަނި މި އެޅެނީ ހަނދާ. އެ ދެން މި އެންމެންނަށް އެނގޭ މިއަދު، ކިޔަވާ ހުރިހާ ކުދިންނަށް އެނގޭނެ މިއަދު. އެޅުނީމަ ދެން ހަނދުގެ އަލިކަން ގެއްލިގެން އެދަނީ. ހަނދަށް ވެސް މި އިންނަނީ އިރުގެ އަލިކަން ވިޔަ އެޅިފަ މި އިންނަނީ. އިރުގެ އަލިކަން މި އިންނަނީ އެޅިފަ. ދެން އިރު ކޭތަ މި ހިފަނީ އެ އިރާ ދުނިޔެއާ ދޭތެރެއަށް މި ވަންނަނީ ހަނދު. ހަނދު މި ހުރަސްއަޅާލަނީ އެތަނަށް. ހަނދު އެ އިރާ އެއްވަރު މި ވަނީ، އެ އެއްވަރު ވާ ވަގުތުގަ އިރު ކޭތަ މި ހިފަނީ. އެމަ މިހާރު ކޭތަ ހިފާ ގޮތް މީހުންނަށް އެބަ އެނގޭ އޭތި. އެ ސަބަބު ﷲ ލައްވާފަ ވަނީ މީހުންނަށް ކޮންމެހެން ނޭނގޭ ގޮތަކަށް ނޫން ﷲ އެކަންތައް ލައްވާފަ ވަނީ. އެހެން ނަމަވެސް އެ ހުރިހާ އެއްޗެއް މި ދަތުރު މި ކުރަނީ ﷲގެ އިޒްނަފުޅާއެކު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމުން އެ ހުރިހާ އެއްޗެއް އެ އެއްވެސް އެކްސިޑެންޓެއް ވެސް ނުވެ، ހަމަ އެއަށް ކަނޑައެޅިގެންވާ ފަލަކުގެ ތެރޭގައި ހުރިހާ އެއްޗެއް ދަތުރު ކުރަމުން މިދަނީ. އޮތް ބައިވަރު ތަރިތަކާ، ހުރިހާ ޕްލެނެޓުތަކެއް އެ ހަމަ އެއަށް ކަނޑައެޅިގެންވާ ފަލަހުގެ ތެރޭގައި ދަތުރު ކުރަމުން ދަނީ އެއްވެސް ކަހަލަ އަރާރުންވުމެއް ނެތި. ﷲ ކުޅަދުންވަންތަކަމުގެ ހެއްކެއް ހަގީގަތުގައި. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑުގެ ފިރިމީހާގެ އެއްބަފާ 10 އަހަރުގެ ފިރިހެން ކޮއްކޮއެއް ހުރޭ. މިހާރު އޭނާ ބަލަނީ އަޅުގަނޑުގެ ފިރިމީހާގެ މަންމައެއް، އެއީ އެކުއްޖާގެ ދޮންމަންމައެއް. ދެން ދޮންމަންމަ ދުވަސްކޮޅަކަށް ރަށުން ބޭރަށް ދާންޖެހިއްޖެ ހާލަތުގަ އެ ކުއްޖާ ބެލުން އަޅުގަނޑަށް ވާޖިބުވާނެތޯއޭ؟ އަދި އަޅުގަނޑަށް ނުބެލޭނޭ ބުނެ އެ ކުއްޖާ ނުބަލައިފި ނަމަ، އަޅުގަނޑު ފާފަވެރިވާނެތޯއޭ؟ ފިރިމީހާގެ އެއްބަފާ، ފިރިމީހާ އެއްބަފާ. އާދެ. އާދެ، މިހާރު ފިރިމީހާގެ އެއްބަފާ ކުއްޖަކު ކޮންމެހެން އޭނާ ބަލާކަށް ނުޖެހޭނެ. އޭނާ އެކަން ވާޖިބެއް ނުވާނެ. އަދި ނުބަލާނަމޭ ބުނެގެން ފާފަވެރިވެސް ނުވާނެ. ދެން މިހާރު އެ ކުއްޖާޔަށް އަޅާލުން އެ އިޙްސާންތެރިކަމުގެ ތެރެއަށްތާ ދާނީ ކަންތައް. އޭނާޔަކަށް ވާޖިބު ކުރައްވާފަ ހުރި ކަންތައްތަކެއް ނޫން އެއީކީއެއް. އޭނާޔާ ދެން ދުރު މީހެއްތާ، ހަމަ ހިލޭ މީހެއް އޭނާޔަކީ. ހަމަ ހިލޭ މީހެއް އަދި ބާލިޣުވެފަ ހުރެއްޖެޔާ އޭނާ ކުރިމަތީގަ ފަރުދާވެސް ވާންޖެހޭނެ ހަގީގަތުގަ. އެ ކުއްޖާ ކުރިމަތީގަ ފަރުދާވެސް ވާންޖެހޭނެ ކުއްޖާ ބާލިޣުވެފަވާ ކުއްޖެއް ކަމުގަ ވާނަމަ، އެމަ އޭނާ އެކަން އެ ކުއްޖާގެ ހަޟާނަތެއް ނާންނާނެތާ ކޮންމެ ގޮތެއް ވިޔަސް. ތިބުނީ 10 އަހަރުގެ. 10 އަހަރު. 10 އަހަރުގެ. ދެން 10 އަހަރުގަ އާންމުކޮށް 10، 11 އަހަރުގެ ފިރިހެން ކުދިން ބޮޑެތި ވާނެ، ބާލިޣު ވާނެ. އެހެންމަ ބާލިޣު ވުމާ ނުވުމާ ދޭތެރޭގަ ތި ކުއްޖާ ތި ހުރީ. އެހެންމަ ކޮންމެ ގޮތެއް ވިޔަސް އެ ހިސާބުގަ އެ ފިރިމީހާގެ އަނބިމީހާ އޭނާ ކުރިމަތީގަ ފަރުދާވެސް ވާން ޖެހޭ އެބަ. އެހެންމަ އެ ކުއްޖާގެ ހަޟާނަތެއް ނާންނާނެ އޭނާގެ އަނބިމީހާއަކަށް. ދެން އެ ފިރިމީހާގެ ގާތްތިމާގެ އެހެން މީހުންނަށް ދާނެ ފިރިމީހާ އެއްބަނޑު އެއްބަފާ ނުވަތަ އެއްބަފާ ދެން ތިބި އެހެން މީހުންނަށް އެ ކުއްޖާގެ ބަލަދުވެރިކަން އަރާނީ. އަނބިމީހާއަކަށް ނާރާނެ. އަނބިމީހާ އަދި ނުބަލާނަމޭ ބުންޏަކަސް ފާފަވެރިއެއްވެސް ނުވާނެ. ފާފަވެރިވެސް ނުވާނެ. އޭނައަކަށް ގުޅުމެއް ހުރި ކުއްޖެއް ނޫން އަނެއްހެން އެއީ އާއިލީ ގޮތަކުންނެއް. ދެން މިސާލަކަށް ފިރިމީހާ އަނބިމީހާއަށް އެންގީ އެ ކުއްޖާ ބަލާން. އެ ކުއްޖާ ބަލާން އެންގީ، އަންގާފިޔާ ފިރިމީހާ ކިޔަމަންތެރިވުމުގެ ގޮތުން އެކަން ކުރަން ޖެހޭނެ އޭނާ. އެއީ ފިރިމީހާ ކިޔަމަންތެރިވުމުގެ ގޮތުން. އެއީ ފިރިމީހާ އަނބިމީހާޔަށް ﷲއަށް އުރެދެވޭ އުރެދުމަކަށް އަމުރު ނުކުރާހާ ހިނދުގަ ފިރިމީހާގެ އަމުރުތަކަށް ކިޔަމަންވުމަކީ އަނބިމީހާގެ މައްޗަށް ވާޖިބެއް. އެގޮތަށް ފިރިމީހާ އަންގައިފި ކަމުގަ ވެއްޖިއްޔާ ޖެހޭނެ ބަލާން އޭރަށް. އޭގަ ނާންގަންޏަކާ ނުޖެހޭނެ އޭނާއަކަށް. އަދި ނުބަލާނަމޭ ބުންޏަސް އޭނާ ފާފަވެރިވެސް ނުވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑަކީ ގޭސްޓްރިކް މައްސަލަ ވަރަށް ބޮޑަށް ދިމާވެފައިވާ މީހަކީމޭ. ނަމާދު ކުރާއިރު ގިނަ ފަހަރު އެއްވެސް އިޚްތިޔާރެއް ނެތިވެސް ވައި ބޭރުވެ ގިނަ ވަގުތުތަކުގަ އުޅެނީ މިފަދަ ހާލަތެއްގައޭ. މަދު ފަހަރަކު ނޫނިޔާ ސަލާމަތުން ނުހުރެވޭ. އަޅުގަނޑު ބައެއްފަހަރު ނަމާދު ތަކުރާރުކޮށްވެސް އެބަ ކުރަމޭ. ކުރިންވެސް ބުނިފަދައިން ގިނަ ވަގުތުތަކުގަ އުޅެނީ މިފަދަ ހާލަތެއްގައޭ. އެހެންވީމަ، ބައެއްފަހަރު ތަކުރާރުކޮށްވެސް ނަމާދު ކުރާއިރު، ދެން މަދު ފަހަރަކު ނޫނީ ވައި ބޭރު ނުވެ ނުހުރެވޭ. ގިނަ ވަގުތުތަކުގަ ހުންނަނީ ވައި ބޭރުވެ. މިފަދަ ހާލަތުގައި އުޒުރެއް ކަމަށް ބަލައިގެން ނަމާދު ކުރަމުން ދާންވީތޯއޭ؟ ކޮން އިރަކު ކަމެއް ނޭނގޭ ވައި ބޭރުވާނީ. މިކަމުގަ އަޅުގަނޑު ޢަމަލު ކުރާނީ ކިހިނަކުންތޯއޭ؟ އާދެ، އެގޮތަށް ހަމަ އިޚްތިޔާރެއް ނެތި ވައި ބޭރުވާ ކަމުގަ ވަންޏާ އޭނާއަކީ ހަމަ އެއްކަލަ ކުޑަ ގިފިލި ނުހިފޭ މީހާގެ މައްޗަށް އޭނާގެ ޤިޔާސް އަންނާނީ. މާނަޔަކީ ކުޑަ ގިފިލި ނުހިފޭ މީހާ، ކުޑަކަމު ދެވި ދެވި ހުންނަ މީހާ، އޭނާ ބަންދުކޮށްލައިގެން ނަމާދު މި ކުރަނީތާ. އޭނާއަށް އެބަ އިނދޭ ދެ ގޮތެއް ޝަރީޢަތުގަ ދެއްވާފަ. އެއްގޮތަކީ ދެ ނަމާދު ޖަމްޢު ކުރުން. މެންދުރު ނަމާދާ ޢަޞުރު ނަމާދު، ދެން ޢިޝާޔާ މަޣުރިބު ޖަމްޢު ކުރުން. ޖަމްޢު ކުރުން އޭނާއަށް އެބައިން ހުއްދަ ދެއްވާފަ. ދެން ނަމާދު ވަގުތުތަކުގަ ކުރާ ކަމުގަ ވެއްޖެ ކޮންމެ ނަމާދަކަށް އޭނާ ވުޟޫ ކުރާނެ. ދެން މިސާލަކަށް އެގޮތަށް ވައި ބޭރުވާ މީހާ، އެގޮތަށް ބޭރު ވެވޭ ހުންނަ ކަމުގަ ވެއްޖެ އޭނާ ވުޟޫ ކޮށްގެން އެ ފަހަރާ ނަމާދު އޭނާ ޞައްޙަވާނެ. އޭނާ ދެން ވައި ބޭރުވިޔަސް މައްސަލައެއް ނެތް. ވައި ބޭރުވިޔަސް މައްސަލައެއް ނެތް. ދެން ބައެއް މީހުން ތިބޭނެ މިސާލަކަށް ވަސް ހުންނަ މީހުން، ވަރަށް ގަދަޔަށް ވަސް ހުންނަ މީހުން. ދެން އެ ހާލަތުގަ އޭނާ ޖަމާޢަތަކަށް ދާނެ ކަމެއް ނެތް. އެއީ އެހެން މީހުންނަށް ބޮޑު އުނދަގުލަކަށް ވެދާނެތީވެ. އެއީ އެގޮތަށް ވަންޏާ ވާނެ ގޮތަކީ މީސްތަކުންގެ ނަފްރަތްތެރިކަން އޭނާއަށް ލިބޭ އެބަ. އެމަ އެއީ އުޒުރެއް ޖަމާޢަތް ދޫކޮށްލުމުގެ. އޭނާ އެ ކަހަލަ ހާލަތެއް ކަމުގަ ވާނަމަ، އެހެނެއް ނޫން. މިސާލަކަށް މީހުން ކަންނޭނގެ އެއްފަހަރު ބައެއް މީހުން ތިބޭ ވައި ބޭރުވެ، އަޑެއްވެސް ނީވޭ. ވަހެއްވެސް ނުދުވާ. އެމަ އޭނާ މައްސަލައެއް ނެތް ޖަމާޢަތަށް ދިޔަސް. އެކަމަކު ވަސް ދުވާ އަޑު އިވޭ، އެ ދެން އައި ބެއްލަދުގަންނަން ޖެހޭ ވަރު ކަމެއްތާ. އެމަ އެ ކަމުގެ ސަބަބުން އޭނާ ޖަމާޢަތް ދޫކޮށްލާފަ އޭނާ ގޭގަ ނަމާދު ކުރެވޭނެ. ގޭގަ އޭނާ ނަމާދު ކުރާނީ އެ ހާލަތުގަ، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އޭނާ ޝިފާއެއް ދެއްވަންދެން. އާދެ، އެގޮތަށް އޭނާ ކަންތައް ކުރާނީ. ދެ ނަމާދު ޖަމްޢު ކުރެވޭނެ އޭނާއަށް. ދެން ކޮންމެ ނަމާދެއްގެ ވަގުތުގަ އޭނާ ނަމާދު ކުރަން ބޭނުމިއްޔާ ކޮންމެ ނަމާދަކަށް އޭނާ ވުޟޫ ކޮށްފަ ނަމާދު ކުރާނީ. ދެން ނަމާދުގެ ތެރޭގަ ވައި ބޭރުވިޔަސް އެއީ މައްސަލައެއް ނޫން. އެ ނަމާދު ހަމަ ކުރިއަށް ގެންދާނެ އޭނާ. އާދެ. ދެންމެ ސުވާލަކީ، އެއްވެސް ޢުޛުރެއް ނެތި ނަމާދަށް ބަންގި ގޮވީމަ ޖަމާޢަތަށް ނުގޮސް ގޭގަ ބައެއްފަހަރު ފިރިހެނުން ނަމާދު އެބަ ކުރޭ. މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަދި މިކަމުގެ ސަބަބުން އެމީހަކު ފާފަވެރިވާނެތޯ؟ އާދެ، ދެންމެ އަޅުގަނޑުމެން އޭގެ ޖަވާބު މި ދިނީ. އާދެ، ދެން އަޅުގަނޑު ކޮންމެހެން ތަކުރާރެއް ނުކުރާނަން. ދެން މިރޭ ހަމަ ޖަވާބު ދިނީމާ. މިރޭ އަޅުގަނޑަށް ޖަވާބު ދެވިއްޖެ ތި މައްސަލަޔަށް. ތަންކޮޅެއް ކުރީގެ އެ ޖަވާބު ދިން ޖަވާބު ތި ބޭފުޅާ އައްސަވާ. އޭރުން ހަމަ ތަފްސީލުކޮށް އަޅުގަނޑު ދީފިން އެ ޖަވާބު ވަރަށް ތަފްސީލުކޮށް. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދަށް ހުރެ ނަމާދު ކޮށް ނިމެންދެން ސަޖިދަ ދާ ތަނަށް ބަލަހައްޓައިގެން ހުރުމަކީ މީ ރަނގަޅު ގޮތެއްތޯއޭ؟ މީހަކު ބުނީ އެގޮތްވެސް ރަނގަޅު ވާނެ ކަމަށޭ، މީ ތެދެއްތޯއޭ؟ އާދެ، އެގޮތަކަށް ސީދާ ނެތް ޙަދީޘެއް އައިސްފައެއް. މިހާރު ފިޤުހު ޢިލްމުވެރިންގެ ބަސްފުޅުތައް އޭގަ ހުރީ އައިސްފަ. ސަޖިދަ ޖަހާ ތަނަށް ބެލުމާ، އެކި ތަންތަނަށް ބެލުން. މިސާލަކަށް ރުކޫގަ އޮންނައިރުގަ ފައިގެ އިނގިލިތަކުގެ ކޮޅަށް ބެލުން. ފައިގެ އިނގިލިތަކުގެ ކޮޅަށް ބެލުން. އެ ރުކޫގަ އޮންނައިރުގަ އެބަ އިނދޭ އޭނާގެ ބުރަކަށި ސީދާ ކޮށްފަ ބައިންދަން ޙަދީޘްގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ބުރަކަށި، ޢާއިޝަތުގެފާނު ވިދާޅުވެފަނީ، އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު އެކަލޭގެފާނު ސީދާ ކޮށްލައްވަވައޭ، އެ ބުރަކަށިފުޅު މަތީގަ ފެން އެއްޗެއް ބަހައްޓާފިޔާ ފެން އެއްޗެއް ވެސް ފަރާތަކަށް އޮހިގެން ނުދާހާ ސީދާކޮށް. އެހާ ސީދާކޮށް އެކަލޭގެފާނު ބުރަކަށިފުޅު ބަހައްޓަވައޭ ރުކޫގަ އޮންނަވާއިރުގަ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ސަޖިދަ ޖަހާ ތަނަށް ރުކޫގަ އޮންނައިރު ބަލައިފިއްޔާ ކުޑަކޮށް ބޯ ހިލިފަ އިންނާނެ. ކުޑަކޮށް ބޯ ހިލޭނެ. އެހެންމާ ރުކޫގަ އޮންނައިރު ބަލާށޭ ފައިގެ އިނގިލިތަކުގެ ކޮޅަށް. ފައިގެ އިނގިލިތަކުގެ ކޮޅަށް. ބަލާނެ. ދެން އައްތަޙިއްޔާތުގަ އިންނައިރުގަ، އައްތަޙިއްޔާތުގަ އިންނައިރުގަ އޭނާ ޝަހާދަ އިނގިއްޔަށް ބަލާށޭ. އެ ޝަހާދަ އިނގިލި ވިޔާ މި އިންނަނީ ހުޅުވައިގެން. ޝަހާދަ އިނގިއްޔަށް ބަލާށޭ އޭނާ އައްތަޙިއްޔާތުގަ އިންނައިރުގަ. ދެން ނަމާދުގެ ޤިޔާމުގަ ހުންނައިރު، ޤިޔާމުގަ ހުންނައިރުގަ އޭނާ ބަލާށޭ ސަޖިދަ ޖަހާތަނަށް. ޤިޔާމުގަ ހުންނައިރު ބަލާށޭ ސަޖިދަ ޖަހާތަނަށް. އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރީ. އޭގެ ޞަރީޙަ ދަލީލެއް އައިސްފައި ސީދާ ނެތް، އެ ނަމާދަށް ހުންނައިރު މިވެނި ތަނަކަށް ބަލާށެކޭ. އެ ﷲގެ ނަބިއްޔާ ބައެއް ފަހަރު ވައްކަޅިން ނަމާދަށް ހުންނަވާއިރުގަ ދިމަދިމަ ބައްލަވާ. ވައްކަޅިން ބައްލަވާ އެކަލޭގެފާނު. ބޯ މިހެން ކަތިނުވާ ގޮތަށް. ބޯ ހަރަކާތް، ބޯ އިސްތަށިފުޅު ހަރަކާތް ނުވާ ގޮތަށް ވައްކަޅިން ބައްލަވާ. ވައްކަޅިން ބެލުމަކު ނަމާދަކަށް އަސަރެއް ވެސް ނުކުރާނެ. އެމާ ވައްކަޅިން ނަމާދުގަ ހުންނައިރުގަ އެ ބައެއް ކަންތައްތައް ބެލޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެއީ ބައެއް ހާލަތްތަކުގަ އެ މީހަކު އައިސްދާނެ ވަކި ގޮތަކަށް. އެ އަންނަ އައުމުގަ އޭނާ ގައިގަ ޖެހިގަނެފަ ވެސް ހިނގައިދާނެ މިސާލަކަށް. އެމަ އެކަމަށް ވެސް ނުވަތަ އޭނާ ކުރިމަތިން ވެސް މީހަކު ހިނގައިދާނެ. މީހަކު މިހިރަ އަންނަނީ. އޭނާ ކުރިމަތި ހުރަސް ކަނޑާފަ ވެސް ހިނގައިދާނެ ނަމާދުގަ. އެމަ އޭނާ ވައްކަޅިން އޭނާ ބެލެންޏާތާ އެނގޭނީ އޭނާ އެ އަންނަނީ ސީދާ އޭނާ ކުރި ކަނޑާފަ ދާން ކަން ވެސް. އެހެންމަ ވައްކަޅިން ވެސް އެބަ ބެލޭ. އެހެންމަ އެ ސީދާ އެއްވެސް ޙަދީޘަކު އައިސްފަ ނެތް ހަމަ ސަޖިދަ ޖަހާތަނަށް ބަލާށެކޭ. އެމަ ނަމާދުގަ އެކި ތަންތަނަށް މި ބެލެނީ. އެމަ އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރީ. އަދި އެއީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ ފެންނަ ގޮތަކީ ވެސް އެއީ. ނަމާދުގަ ހުންނައިރުގަ، ޤިޔާމުގަ ހުންނައިރު ސަޖިދަ ޖަހާތަނަށް ބަލާނީ. ދެން އައްތަޙިއްޔާތުގަ އިންނައިރު އިނގިއްޔަށް ބަލާނީ. ދެން ރުކޫގަ އޮންނައިރުގަ ފައިގެ އިނގިލިތަކުގެ ކޮޅަށް ބަލާނީ. އެއީ އެންމެ ރަނގަޅު ގޮތް. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑު ދީނުގެ އެކި ކަންކަމުގައްޔާ ﷲ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މެދުގަ އަޅުގަނޑުގެ ހިތަށް ފާޑުފާޑުގެ ނުބައި ވަސްވާސްތައް އެބަ އާދޭ. އެއީ އަޅުގަނޑު ގަސްތަކާ ނުލާ އަޅުގަނޑަށް ވާގޮތެކޭ. މިކަމާ އަޅުގަނޑު ވަރަށް ދެރަވޭ. އެހެން އެކަހަލަ އެއްޗެއް ހިތަށް އަރާ ކޮންމެ ފަހަރަކު ދީނުން ބޭރުވިކަމަށް ހީކޮށް އެތައް ފަހަރަކު އަޅުގަނޑަށް މި ޝަހާދަތް ވެސް އެބަ ކިޔޭ. މިފަދަ އެއްޗެއް ހިތަށް އެރުމުން ދެރަވެ ދީނުގެ އަޅުކަންތައްތައް ކުރުމާ ދުރަށް ދެވޭ ގޮތްވެސް ވޭ. ދެން އެއީ އަޅުގަނޑު ހިތުގަ އޮންނަނީ އަޅުގަނޑަކީ މިހާރު މުސްލިމެއް ނޫންކަމަށް. މިކަމުން އަޅުގަނޑު އަރައިގަންނާނީ ކިހިނެއްތޯއޭ؟ މިފަދަ އެއްޗިހި ދުވަހަކުވެސް ހިތަށް އެރިޔަސް އަޅުގަނޑު ދުވަހަކުވެސް އެފަދަ ގޮތަކަށް، ހިތަށް އަރާ ގޮތަކަށް ޢަމަލެއް ނުކުރަމޭ. އާދެ، އެ ޝައިޠާނާގެ ވަސްވާސް އެއީ، އެ ޝައްކު އެ ވައްދާން އުޅެނީ، މަސައްކަތް ކުރަނީ. އެ ޝައްކު ވަދެއްޖިއްޔާ، ދެން އޭނާގެ ދުވަސް އެ ދިޔައީ އެ ހިސާބުން. ދެން ވަރަށް އުނދަގޫވާނެ އޭގެން އަރައިގަންނަން. ދެން ހުރިހާ ކަމަކަށް ވަންނަމުން ދާނެ މަޑުމަޑުން ޝައްކު. ދެން ގޮސް މީހާ އެއްކޮށް ހަލާކުވެގެން ހިނގައިދާނެ. އެ ޝައްކު ވައްދަން އެ މަސައްކަތް ކުރަނީ. ކަލޭ މިހާރު ތީ މުސްލިމެއް ނޫނޭ. އެ ޝައްކުތައް. އެގޮތަށް ވަނަ ނުދީ. އެގޮތަށް މިސާލަކަށް ﷲ އާ ދޭތެރޭގަ ނުބައި އެއްޗެއް ގޮތަށް ހިތަށް އަރައިފަ އަޢޫޛު ކިޔާލަ. އަޢޫޛު ކިޔާލަ އޭނާ. އަދި ބައެއް ފަހަރު އެ ވާތްފަރާތަށް ކޮނޑަށް ކުޑަކޮށް ފުމެލާ ކުޅުކުޅަކާ އެއްކޮށް، އެ ތިން ފަހަރު އަޢޫޛު ކިޔާފަ، އެހެރީ ކުރާން އަންގާފަ ހުރި ކަންތައްތައް. އެގޮތަށް މާ ބޮޑަށް އެކަހަލަ ވަސްވާސްތައް ހިތަށް އަރަންޏާ. ހަމަ އެގޮތަށް ﷲގެ ނަބިއްޔާ މެދުގަ އެކަހަލަ ޚިޔާލުތައް އަންނަ ކަމުގަ ވަންޏާ، އެ ދެން ބަލާ އެއްޗިތައް ފިލުވާލެވޭތޯ. ދެން އެ ކަމާ މެދުގަ ވިސްނަންޏާ އައްތަ ބޮޑަށް އަންނާނެ އެ ޚިޔާލުތައް. އެކަމާ މެދުގަ ވިސްނަންޏާ ވެސް އަންނާނެ ބޮޑަށް ޚިޔާލުތައް. އެގޮތަށް ހަމަ އަޢޫޛު ގިނަ ގިނައިން ކިޔާ، އަޢޫޛު ގިނަ ގިނައިން ކިޔާ، ހަމަ މި ބުނާހެން މާ ބޮޑަށް އަރަންޏާ އެގޮތަށް ކުޅުކުޅަކާއެކު ވާތު ކޮނޑަށް ތިން ފަހަރު ފުމެ ވެސް ލާ. ދެން ޝައިޠާނާގެ ފަރާތުން ރައްކާތެރިވުމަށް ކިޔޭ ޒިކުރުތައް ހުންނާނެ، އެ ޒިކުރުތައް ގިނަ ގިނައިން ކިޔާ. އެ ޒިކުރުތައް ގިނަ ގިނައިން ކިޔާ، އެ ޝައިޠާނާގެ ވަސްވާސްތަކެއް އެއީ، އެ ވަސްވާސްތައް އޭނާގެ ހިތަށް އެ ވައްދަނީ އެ ޝައްކު ވެއްދުމަށްޓަކާ، އެ ޝައްކު ފުރަތަމަ ވަންނާނީ ދީނީ ކަންތައްތަކުގެ ތެރެއަށް، ވަދެގެން ދެން އައިސް ދުނިޔަވީ ކަންތައްތަކުގެ ތެރެއަށް ވެސް ވަންނަން ފަށާނެ. ވަދެއްޖާ ދެން އޭނާގެ ހަލާކު ކުރިމަތިވީ. ދެން އޭނާ އޭގެން އަރައިގަންނަން ދަތިކަމަކަށް ވާނެ ވަރަށް ބޮޑަށް. މުޅިން މީހާ ނިކަމެތިވާ ނަރޫފަވެ، މުޅިން އެއްކޮށް މީހާ ހަލާކުވެގެން ހިނގައިދާނެ ކަމެއް އެ ޝައްކު ވަދެއްޖިއްޔާ. އެމަ އެ ޝައްކު ވަނުމުގެ ކުރިން އޭނާ އެކަމަށް ފިޔަވަޅު އަޅާ، އެ ޝައިޠާނާގެ ވަސްވާސްތަކުން ސަލާމަތްވުމަށް ކިޔޭ ޒިކުރުތައް ގިނަ ގިނައިން ކިޔާ އޭނާ އެކަމުން ރައްކާތެރިވުމަށްޓަކާ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑުގެ ބައްޕަ ނިޔާވެފަ ވަނީ މަންމަ ނިޔާވުމުގެ ކުރިންނޭ. އެކައުންޓުގަ ހުރި ފައިސާ އަންހެން ފިރިހެން ދަރިންގެ މައްޗަށް މި ހާލަތުގަ ހަމަހަމަޔަށް ބަހާލެވިދާނެތޯއޭ؟ ހަމަހަމަޔަކަށް ނުބެހޭނެ. ހަމަހަމަޔަކަށް ނުބެހޭނެ. އޭގަ އޭނީ އަންހެން ދަރިޔަކަށް ދެ އަންހެން ދަރިންނަށް ލިބޭ ވަރު ލިބޭނެ ފިރިހެން ކުއްޖަކަށް. للذكر مثل حظ الأنثيين. ދެ އަންހެން ކުދިންނަށް ލިބޭ ވަރު އެއް ފިރިހެން ކުއްޖަކަށް. ދެން މަންމަޔަށް ލިބޭނެ ولأمه السدس. މަންމަޔަށް ލިބޭނެ ދަރިން ތިބެއްޖިއްޔާ، މަންމަޔަށް ލިބޭނެ ހަބައިކުޅަ އެއްބައި. މަންމަގެ ކުރިންތާ ތިބުނީ ބައްޕަ މަރުވީ. މަންމަގެ ކުރިން މަރުވެއްޖިއްޔާ އެ ފައިސާއިން މަންމަޔަށް ލިބޭނެ ހަބައިކުޅަ އެއްބައި. ދެން ދަރިން، އަންހެން ދަރިންނާ ފިރިހެން ދަރިންގެ މެދުގަ ދެން ހުރި ބާކީ ބައި، މަންމަޔަށް ހަބައިކުޅަ އެއްބައި ދީފަ ދެން ބާކީ އޮތް ބައި. އެއީ ހަބައިކުޅަ ފަސް ބައި ދެން އިންނާނެ ބާކީ. ހަބައިކުޅަ ފަސް ބައި ދެން އޭތި ބަހާލަން ޖެހޭނީ އަންހެން ކުދިންނާ ފިރިހެން ކުދިންގެ ތެރޭގަ ދެ އަންހެން ކުދިންނަށް ލިބޭ ވަރު އެއް ފިރިހެން ކުއްޖަކަށް ދީ އެގޮތަށް އެ ވާރުތަ މުދާ ބެހޭނީ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަންހެނުން ހިމެނޭ ޖަމާޢަތެއްގަތޯއޭ؟ އަދި މިކަންކަން ހުއްދަ ކުރައްވާފަ ވަނީ ކޮން މަޒްހަބެއްގަތޯއޭ؟ ޙަރަމްފުޅުގަ ދެމެތި ހަމަ އެއާ ޖެހިގެން އެހެން ސުވާލެއް އިނގޭތޯ މި. އެހެންމަ ފުރަތަމަ ސުވާލު ޝޭޚް ޖަވާބު. އަންހެނުން. އާދެ، އިމާމް މާލިކް އެގޮތަށް ވިދާޅުވެފަވަނީ، އިމާމް މާލިކް ވިދާޅުވެފަވަނީ އަންހެނުންނަށް، އަންހެނުންގެ ޖަމާޢަތެއްގަ ޢުމްރާއަށް ޙައްޖަށް ދެވިދާނެ ކަމަށް. ޢުމްރާއަށް ޙައްޖަށް ދެވިދާނެ ކަމަށް. އެއީ އިމާމް މާލިކުގެ ރައުޔު އެއީ. އެހެން ނަމަވެސް، ﷲ ގެ ނަބިއްޔާ އޮތީ ޙަދީޘް ކުރައްވާފަ، ތިން ދުވަހަށްވުރެ ދިގު ދަތުރެއްގަ އަންހެނަކު މަޙްރަމަކާ އެއްކޮށް ނޫނީ ދަތުރުކޮށްގެން ނުވާނެ. އަދި މަޙްރަމަކު ނުހުންނަ އަންހެނާ އޭނާޔަކަށް ޙައްޖެއް ޢުމްރާއެއް ވާޖިބެއްވެސް ނުވޭ. ޙައްޖެއް ޢުމްރާއެއް ވާޖިބެއްވެސް ނުވޭ. ޙަޤީޤަތުގަ ﷲ ގެ ނަބިއްޔާ އެގޮތަށް ޙަދީޘް ކުރައްވާފައި އޮތީ، އެގޮތަށް އެކަހެރިކޮށް އަންހެނާ ދަތުރު ކުރީމާ، އޭގެ ސަބަބުން ނުބައި ކަމަކަށް ހުށަހެޅިގެން ހިނގާދާނެ. އަސްލު އެކަންތައް އެގޮތަށް ޙަދީޘް ކުރައްވާފައި އޮތީ، އެބަ ހުރި އެކަން ވެފަ. އެގޮތަށް ވެފަ އެބަހުރި. މިހާރު ޙައްޖު މާތް އަޅުކަން އެ ޝައިޠާނާ އެ ހިތަށް ވަނީމަކާ ދެން ނޯވޭ. މާތް ކަމެއް، މާތް ބިމެއް، މުޤައްދަސް ބިމެއް އެއަކަށް ނުބަލައޭ. އެ އަޅުގަނޑުމެން ދިވެހި ޖަމާޢަތްތަކުގެ ތެރޭގަ ވެސް އެބަހުރި އެ ފާޙިޝް ޢަމަލުތައް ހިނގާފަ. އެތަނުން މިނާއިން ރައްޓެހިވެގެން، މިނާއިން ރައްޓެހިވެގެން، މިނާގެ ހޭދަ ކުރަން ޖެހޭ ތިން ރޭ، އެ ދުވަސްތަކުގެ ދުވާލު ހޮޓަލަށް އައިސް ހޮޓަލުގަ އެބަހުރި ފާޙިޝް ޢަމަލު ހިނގާފަ. މީ އަޅުގަނޑުމެންނަށް އެނގިފަ ހުރި މަޢުލޫމާތުތައް މިހިރީ، ދިވެހި ޙައްޖު ޖަމާޢަތްތަކުގަ، ބައެއް ޖަމާޢަތްތަކުގަ އެކަން ހިނގާފަ އެބަ ހުރި. އެހެންމާ އެ ކަންތައްތައް އެގޮތަށް ހިނގާނެތީ އަދި އެހެން ޖަމާޢަތްތަކުގަ މީ އަޅުގަނޑު މި ދެންނެވި ދިވެހި، އަޅުގަނޑުމެން ދިވެހި ބައެއް ޖަމާޢަތްތަކުގަ އެގޮތަށް އެކަން އެގޮތަށް ވެފަ އެބަ ހުއްޓޭ. އެހެންމާ އަދި ދެން އެހެނިހެން ޖަމާޢަތްތަކުގަ އެކަން އެހެން ހަމަ ވެފަ ހުންނާނެތާ އަދި ހަމަ ގިނަ. އެ ބައެއް ޖަމާޢަތްތަކުގަ އަޅުގަނޑުމެން ކުރީގެ މި ދިވެހި ބައެއް ޖަމާޢަތްތަކުގަ އަންހެން ފިރިހެން މި އޮންނަނީ އެއްކޮށް. މިނާގެ ޓެންޓުތަކުގަ ވެސް އެއްކޮށް މި ބައިތިއްބަނީ. މަޙްރަމެއް، ޣައިރު މަޙްރަމެއް، ޣައިރު މަޙްރަމެއް ބައެއް ޖަމާޢަތްތަކުގަ. އެ ހަމަ އަޅާލާފަ އޮންނަ ކޮޓަރިތަކަށް ވެސް. ހަމަ އަންހެން ފިރިހެން އެއްކޮށް މި އޮންނަނީ. މީ ޙައްޖުގެ އަޅުކަމޭ މީ. އެހެންމާ އެކަހަލަ ކަންތައް ހިނގާނެތީވެ ﷲ ގެ ނަބިއްޔާ އެގޮތަށް މަނާ ކުރައްވާފައި އޮތީ، އެގޮތަށް ޙައްޖެއް ވާޖިބެއް ނުވާނެ، ޢުމްރާއެއް ވާޖިބެއް ނުވާނެ، މަޙްރަމަކު ނެތިއްޔަކާ އަންހެނާޔަކަށް. ދެން އެ ފިޤުހީ މަޒްހަބްތަކުގަ ދެން އިމާމް މާލިކު އޮތީ އެގޮތަށް އަންހެނުންގެ ޖަމާޢަތެއްގަ ހުއްދައޭ. ދެން އެ ފިތުނަ ކުޑަ އެގޮތަށް ޖަމާޢަތެއްގެ ތެރޭގަ ދާ ކަމުގަ ވެއްޖިއްޔާ، އެކަހަލަ ކަމެއް ހިނގާފާނުގެ ބިރު ކުޑަ. އެކަހަލަ ކަމެއް ހިނގާފާނެ ކަމުގެ ބިރު ކުޑަ. އެހެންވެގެން ކަލޭގެފާނު އެގޮތަށް އިޖްތިހާދު ކުރައްވާފަ އެގޮތަށް ވިދާޅުވެފަ އޮތީ އެގޮތަށް. ދެން ފަހުގެ ދަންނަ ބޭކަލުން ދެން އެބަހުރި އަދި އެއަށްވުރެ ތަންކޮޅެއް ތަނަވަސްކޮށްވެސް އެ ޖަވާބު ދެއްވާފަ. މިހާރު މި ކުރާ ދަތުރުތަކުގަ ހުއްދަވެގެން ވާނޭ. މިހާރު މި އެކަހެރިކޮށެއް ނޫނޭ މިހާރަކު ހުންނާނީ ދަތުރުތަކެއް. އެއީ ދަތުރުތަކުގަ މި ދަނީ ޖަމާޢަތް ޖަމާޢަތް، ބައިވަރު ބޮޑެތި ޖަމާޢަތްތައް މި އޮންނަނީ. އެގޮތަށް އެބަހުރި ދެން ހުއްދަ ދެއްވާފަ. ދެން ހަގީގަތުގަ މިކަހަލަ ކަންތައްތައް ދެންމެސް އަޅުގަނޑު މި ދެންނެވީތާ ހިނގާފަ އެބަ ހުއްޓޭ އަޅުގަނޑުމެން ދިވެހި ޖަމާޢަތްތަކުގެ ތެރޭގަ ވެސް. އެހެންމާ އެ ކަމުގެ ބިރަށޭ އަސްލު މަނާ ކުރައްވާފައި އޮތީ. އެހެންމާ އެކަހަލަ ފިތުނައެއް ދެން އަޅުގަނޑަށް އެންމެ ކުޑަ މިންވަރަކަށް ވެސް ބުނެވޭނީ، އެކަހަލަ ފިތުނައެއް ނުހިނގާނެ ކަމުގެ ޔަގީންކަން އޮވެއްޖެ ކަމުގަ ވެއްޖާ މައްސަލައެއް ނެތޭ. އެފަދަ ކަމެއް އޭނަގެ ނަފްސަށް އެހާ ބޮޑު ޔަގީންކަމެއް އޮވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ މައްސަލައެއް ނެތޭ ދާކަށް. އެހެން ނަމަވެސް އެ ކަހަލަ ކަމެއް އޮވެދާނެ ކަމުގެ ބިރު އޮވެއްޖިއްޔާ އަސްލު ހަގީގަތުގަ ހުއްދައެއް ނުވާނެ. އާދެ. އާދެ. ދެން ހަމަ މި ސުވާލުގަ އެބަވޭ މި ކިތައް އަންހެނުންތޯ އެ ޖަމާޢަތެއްގަ ހިމެނޭނީ، ކިތައް އަންހެނުން ކަނބަލުން ވެގެންތޯ މި ޖަމާޢަތެއްގެ ގޮތުގަ ޖަމާޢަތެއްކަމުގަ ބެލެވޭނީ؟ އިނގޭތޯ؟ އާދެ، އެއީ ދެން ޖަމާޢަތެކޭ އަޅުގަނޑުމެން ކިޔާ މިންވަރަށް. އާދެ. ދެން ޢަރަބި ބަހުގެ ޖަމާޢަތެކޭ މި ކިޔަނީ ދެމީހުންނަށްވުރެ ގިނަ ވެއްޖިއްޔާ އެ ޖަމާޢަތެއް. އެ އެކަމަކު އެ ގޮތަކަށް ނޫން، އެ ޖަމާޢަތް އެ ގޮތަށް ބަހުގެ ގޮތަކުން ނޫން އޭނީ ބަލާފައެއް. އެ ބޭކަލުން ވިދާޅުވެފަ އޭނީ ޢުރުފީ ގޮތުން، ޢުރުފީ ގޮތުން ޖަމާޢަތެކޭ ކިޔޭ ޖަމާޢަތެއް. މާނައަކީ މީސްތަކުން އެއީ ޖަމާޢަތެއް ގޮތުގަ ދެކެފި އެހާ ގިނަ ބަޔަކު. ގިނަ، މާނަ ގިނަވެގެން ގޮސް އެއީ ޖަމާޢަތެކޭ ކިޔޭ މިންވަރަށް. އެ މިންވަރު. އެއީ ދެން ވަކި ޢަދަދެއް ނޫން އެއީ ކިޔޭ. އެ ވަކި ޢަދަދެއް ނޫން އެއީ މިހާރު އެއީ ޖަމާޢަތެކޭ ބުނެވޭ މިންވަރަށް. ޖަމާޢަތެކޭ ބުނެވޭ މިންވަރަށް މީހުންގެ ޢަދަދު ހުރުން އެއީ. އެގޮތަށް އެއީ ޖަމާޢަތެކޭ އެގޮތަށް ބުނެވޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޙަރަމްފުޅުގަ ކުރާ ފަރުޟު ނަމާދަށް އެކަނިތޯއޭ 100,000 ނަމާދުގެ ސަވާބު ލިބޭނީ؟ އާދެ، އެގޮތަށް ޙަދީޘްގައި އޭނީ، صلاة، އެގޮތަކަށް ނޫން، ޤިޔާސް ކުރެވޭނެ ސުންނަތް ނަމާދު ވެސް. މިހާރު އޭގެ އޭނީ صلاة في المسجد الحرام. މަސްޖިދުލް ޙަރާމަށް ކުރެވޭ ކޮންމެ ނަމާދެއް. އެމަ ކޮންމެ ނަމާދެއް އޭގެ ބެލެވޭނެ ސުންނަތް ނަމާދުތައް ވެސް. މާނައަކީ ސުންނަތް ނަމާދެއް ކޮށްފިއްޔާ ސުންނަތް 100,000 ނަމާދުގެ. ސުންނަތް 100,000 ނަމާދުގެ. ފަރުޟު ނަމާދެއް ކޮށްފިއްޔާ އެފަދަ ފަރުޟު 100,000 ނަމާދުގެ. މިހާރު މެންދުރު ނަމާދު ކޮށްފިއްޔާ 100,000 މެންދުރު ނަމާދުގެ ސަވާބު އޭނާ ލިބޭނެ. އަސުރު ނަމާދު ކޮށްފިއްޔާ 100,000 އަސުރު ނަމާދުގެ ސަވާބު. އެގޮތަށް ސުންނަތް ނަމާދެއް ކޮށްފިއްޔާ 100,000 ސުންނަތް ނަމާދުގެ ސަވާބު އޭނާ ލިބޭނެ. އެގޮތަށް އޭނީ ޙަދީޘުން ދޭހަވަނީ އެގޮތަށް. މާނަ صلاة في مسجد الحرام، صلاة في المسجد الحرام، މަސްޖިދުލް ޙަރާމުގަ ކުރެވޭ ކޮންމެ ނަމާދެއް. އެގޮތަށް އޭނީ މާނަވެސް. އެމަ ކޮންމެ ނަމާދެއްގެ ތެރޭގަ އަންނާނެ ސުންނަތް ނަމާދުތައް ވެސް، ފަރުޟު ނަމާދުތައް ވެސް އަންނާނެ. އެމަ ފަރުޟު ނަމާދު ވެއްޖެ ފަރުޟު 100,000 ނަމާދު، ސުންނަތް ނަމާދު ވެއްޖެ ސުންނަތް 100,000 ނަމާދުގެ ސަވާބު. އެގޮތަށް އިންނާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މީހަކު ވައްކަން ކޮށްފިއޭ، އަތްކަނޑަން ޖެހޭ މިންވަރަށް ނިޞާބުވެސް ހަމަވެއްޖެ. އަދި އޭނާ އިޢުތިރާފްވެސް ވެއްޖެ. އެކަމަކު މި ޤާޟީ ޙުކުމް ކުރެއްވީ ޖަލަށްލުމަށޭ، އޭނާ ޖަލަށްލުމަށޭ. މީ ﷲގެ ޙުކުމް ބަދަލުކުރުން ކަމަށް ވާނެތޯއޭ؟ މިފަދަ ޤާޟީން ވަންނާނީ މި ކޮން ކެޓަގަރީގެ ތެރެއަށްތޯއޭ؟ އާދެ، މިހާރު ޤާޟީ މިއޮތީ މިހާރު އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢުގަ ޤާޟީން އެބަ ތިބޭ އެތައް ދަރަޖައެއްގަ. މިހާރު އިޚްތިޔާރު ލިބިގެންވާ ޤާޟީން ވަރަށް މަދު. މާނަޔަކީ ރަށްފުށުގަ މި ތިބޭ ޤާޟީންނަކީ އިޚްތިޔާރު ލިބިގެންވާ ޤާޟީންނެއް ނޫން އެއީކީ. އެމީހުން އެތިބެނީ ކުދި ކުދި މައްސަލަތައް ނިންމަން ލާފަ ހަގީގަތުގަ. އެމީހުން ކުރާ ޙުކުމްތަކެއް ތަންފީޒެއްވެސް ނުވާނެ. މިސާލަކަށް އެމީހުން ޤުރުއާނާ ސުންނަތުގަ އޮތްގޮތަށް ޙުކުމް ކުރީ. ކުރިޔަސް ތަންފީޒެއް ނުވާނެ. މިހާރު ތަންފީޒުވާ މަރުޙަލާތަކުގަ މި ތިބެނީ ސުޕްރީމް ކޯޓު، ހައި ކޯޓު، އެ ދަރަޖަތަކުގަ މި ތިބޭ ޤާޟީން އެމީހުން ކުރާ ޙުކުމްތައް ތަންފީޒު މި ވަނީ ބޮޑެތި ޙުކުމްތައް. އެހެންމަ އެ ދަރަޖާގެ އެމީހުން އަސްލު ޤާޟީންނަށް ބަލާނީ. އެއީ ކަމަށް އެ މުޚްތާރު ޤާޟީންނަކީ. މުޚްތާރު ޤާޟީންނަކީ އެމީހުން، އިޚްތިޔާރު ލިބިގެންވާ ޤާޟީންނަކީ އެމީހުން، އެމީހުންނަށް އެ ޙަދީޘްތަކުގެ ޙުކުމްތައް އަންނާނީ އެމީހުންނަށް. ދެން މި ރަށްފުށުގަ މި ތިބޭ ޤާޟީންނަކީ އެއީ އެހާ ހައިސިއްޔަތެއް ހުރި ބައެއްވެސް ނޫން ތާ އެއީކީ. ހައިސިއްޔަތެއް ހުރި ބައެއް ނޫން. އެމީހުން ދެން ކުރާ ޙުކުމްތައް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބެލެވިދާނެ. ދެން ފާފަވެރިވާނެ އެންމެ ބޮޑު މިންވަރަކަށް އަޅުގަނޑުމެންނަށް ބުނެވޭނެ. ފާފަވެރިވާނެ. އެ ކޮންމެ ގޮތެއް ވިޔަސް އެ ނިންމަން ޖެހެނީ ޤުރުއާނުގަ އޮތްގޮތަށް އަސްލަކީ އެއީ. އެކަމަކު އެ ދީނަކުން ބޭރެއް ނުވާނެ، ދީނުން ބޭރުވާނެ އިންކާރު ކޮށްފިއްޔާ. ނުވަތަ އޭނާ އެ ކުރާ ޙުކުމް ﷲ ކަނޑައަޅުއްވާފައި ޙުކުމަށްވުރެ ހެޔޮވެގެން ވާކަމަށް އޭނާ ދެކެފިއްޔާ، އޭނާ ކާފިރު ވާނީ. އެނޫނަކަށް ކާފިރެއް ނުވާނެ. އެހެންނޫނީ ވާނީ ފާސިޤު، އެހެންނޫނީ ވާނީ ظالم. އެ ތިން ގޮތަށް ޤުރުއާނުގެ އާޔަތް އައިސްފަ މިއިނީ، ومن لم يحكم بما أنزل الله فأولئك هم الكافرون ފުރަތަމަ އާޔަތުގަ. ﷲ ބާވާލެއްވި ޙުކުމް ނޫން ޙުކުމަކަށް ޙުކުމް ކޮށްފި މީހާ، ނޫން ގޮތަކަށް ޙުކުމް ކޮށްފި މީހާ، އޭނައަކީ ކާފިރެކޭ. އަނެއް އާޔަތުގަ މިއިނީ فأولئك هم الفاسقون. އެމީހުންނަކީ ފާސިޤުންނޭ. އަނެއް އާޔަތުގަ އިނީ فأولئك هم الظالمون، އެމީހުންނަކީ ظالمުންނޭ، ފާފަވެރިންނޭ. އެމަ ތިން ގޮތަށް އޭނީ އާޔަތްވެސް އައިސްފަ. އެމަ ތިން ގޮތަށް އަޅުގަނޑު ތަރުޖަމާވެސް ކުރަން ޖެހޭނެ. އެމަ ތިން ޙާލަތެއް އޭނީ، ކާފިރުވާ ޙާލަތަކާ، ފާސިޤުވާ ޙާލަތަކާ، ފާފަވެރިވާ ޙާލަތަކާ. އެހެންމާ އެ ކާފިރު މިވަނީ މި ދެންނެވި ގޮތަށް އެ ޙުކުމަށް އިންކާރު ކުރާ ޙާލުގަ ނުވަތަ އޭނާ އެ ކުރި ޙުކުމް ﷲގެ ޙުކުމަށްވުރެ ހެޔޮވެގެންވާ ކަމަށް ޤަބޫލުކޮށް، އެގޮތަށް ބުނެ އެ ޙުކުމް ކުރާ މީހާ އޭނާ ކާފިރު ވާނެ. ދެން ވަންނާނީ އޭނާ ފާސިޤު އެހެންނޫނީ ފާފަވެރި. އެ ދަރަޖައަށް ދެން އޭރުން ވަންނާނީ. އާދެ، ދެން އެ القضاة ثلاثة ޙަދީޘްގަ މި އިންނަނީ ޤާޟީ، މި އިންނަނީ ތިން ޤާޟީއެކޭ. اثنان في النار وواحد في الجنة. އޭގެ ތެރެއިން ދެ ގާޟީން ނަރަކައިގައި ވަނީ. އަނެއް ގާޟީ، އެއް ގާޟީ އެ ސުވަރުގެއަށް މިދަނީ. އެ ނަރަކައިން އެ ވަންނަ ގާޟީ، ދެ ގާޟީންނަކީ ކޮބާ؟ ފުރަތަމަ ގާޟީއަކީ އެއީ ޙައްޤު އެނގި ޙައްޤާ ޚިލާފަށް ޙުކުމް ކުރާ މީހާ. ޙައްޤު އެނގި ހުރެ ޙައްޤާ ޚިލާފަށް ޙުކުމް ކުރާ މީހާ. އެ ވަންނަ ނަރަކަޔަށް. އަނެކަކީ ޙައްޤު ނޭނގި، ޙައްޤު ނޭނގި ޙުކުމް ކުރާ މީހާ. އޭނައަކަށް ނޭނގެ މަގާމުގެ އެހެރީ. އޭނައަކަށް ނޭނގެ ޝަރީޢަތުގެ ކަންތައް އޮތް ގޮތެއް ވެސް. އޭނާ ވެސް ނަރަކަ. ދެން އެ ސުވަރުގެ ވަންނަ ގާޟީއަކީ ޙައްޤު އެނގި ޙައްޤާ އެއްގޮތަށް ޙުކުމް ކުރާ މީހާ، އޭނާ ސުވަރުގެ ވަންނާނެ ކަމަށް. އެ މި ޙުކުމްތައް އަންނާނީ މުޚްތާރު ޤާޟީންނަށް. އެއީ އަޅުގަނޑު ކުރިން ވެސް މި ދެންނެވި ފަދައިން އެ ދަރަޖާގަ ތިބި ޤާޟީންނަށް. އެމީހުން ކުރާ ޙުކުމްތައް ތަންފީޒުވެގެންދާ ޤާޟީންނަށް. އެމީހުންނަށް އެ ޙުކުމްތައް އަންނާނީ. ޢާއްމު މި ތިބޭ ކުދިކުދި ޤާޟީންނަކަށް އެ ޙުކުމްތަކެއް ނާންނާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ދެޖިންސުގެ ދެމީހުން ނުވަތަ އެއްޖިންސުގެ ދެމީހުން އަނގައިން ނުވަތަ އަތުން ޖިންސީ އެދުން އެކަކު އަނެކަކަށް ފުއްދާދިނުމަކީ މީ ކިހާވަރެއްގެ ފާފައެއްތޯއޭ؟ ވަކިން ތައުބާވާން ޖެހޭ ޙައްދު ކަނޑައެޅިފައިވާ ފާފައެއްތޯއޭ؟ އަދި މިތަނުން ފާފަ ބޮޑީ ކޮންބަޔަކަށްތޯއޭ؟ އެއްޖިންސުގެ ގުޅުން ހިންގާ މީހުންނަށްތޯއޭ؟ ނުވަތަ މި ދެޖިންސުން ވެސް މި ގުޅުން ހިންގާ މީހާއަށްތޯއޭ؟ އާދެ، މިހާރު ތި ކަމުގަ ތިއޮތީ މިހާރު ދެޖިންސުގެ ދެމީހުންނަށް ފުރަތަމަ ތިއޮތީ. އާދެ. މިހާރު ކީރިތި ޤުރުއާނުގައި އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްދު ބަޔާންކޮށްދެއްވާފަ، ޤަވާޢިދު ބަޔާންކޮށްދެއްވާފަ އެހެނީ، އުޞޫލު ބަޔާންކޮށްދެއްވާފަ އެހެނީ، އެ ހެޔޮލަފާ މީހުންގެ ސިފަތައް ބަޔާންކޮށްދެއްވަމުން ﷲ އެކުރަން، "والذين هم لفروجهم حافظون." އެމީހުންނަކީ އެމީހުންގެ އައުރަ ގުނަވަންތައް ރައްކާތެރިކުރާ މީހުންނޭ، "إلا على أزواجهم." އެއީ އެމީހުންގެ އަނބިންގެ މައްޗަށް ފިޔަވައޭ، "أو ما ملكت أيمانهم." ނުވަތަ އެމީހުންގެ އަޅު އަންހެނުންގެ މައްޗަށް ފިޔަވައޭ. އެމީހުންގެ މައްޗަށް ހުއްދައޭ، މާނައަކީ އެދުންވެރިކަން ފުއްދުން. އެ އޮތީ ﷲ ބަޔާންކޮށްދެއްވާފަ. ދެން "فمن ابتغى وراء ذلك." ދެން މި ބައި މީހުންގެ ވާހަކަ ﷲ ބަޔާން ކުރެއްވީ، "إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين." މި މީހުންގެ މައްޗަށް އެ އެދުން ފުއްދުމަކު އެއްވެސް މަލާމާތެއް ނެތޭ، އައިބެއް ނެތޭ، އެއްވެސް މައްސަލައެއް ނެތޭ. އެކަމަކު، "فمن ابتغى وراء ذلك فأولئك هم العادون." ދެން އެދުން ފުއްދުމަށް އެނޫން ގޮތެއް އިޚްތިޔާރު ކޮށްފި މީހާ ދަންނާށޭ، އެމީހުންނަކީ އެއީ ޙައްދު ފަހަނަ ގޮސްފަވާ މީހުންނޭ، ﷲ ތި ބަޔާންކޮށްދެއްވާފައިވާ. އެހެންމާ އެގޮތަށް، އެ ނޫން ގޮތަކަށް، ﷲ ހުއްދަ ކުރައްވާފައިވާ ގޮތް ނޫން ގޮތަކަށް އެދުން ފުއްދުން، އެއީ އަމިއްލަ ކަމުގަ ވިޔަސް، އަދި އެހެން މީހަކު ލައްވާ ކަމުގަ ވިޔަސް، އަދި ދެޖިންސުގެ ދެމީހުން ކަމުގަ ވިޔަސް، އެ ކަންތައް ވެގެން ދާނެ ޙައްދު ފަހަނައެޅުމުގެ ތެރެއަށް، އެއީ ފާފަވެރިވެގެން ދާނެ ކަމެއް، އެއީ ފާފަވެރިވެގެން ދާނެ ކަމެއް. ދެން މިއޮތީ ދެ ފިރިހެނުން މިސާލަކަށް، ދެ ފިރިހެނުން އެކަން ކުރީ ލިވާތު، ލިވާތު އެއީ މި ކިޔަނީ ފުރަގަސް ފަރާތް ބޭނުން ކުރުން. އެކަން ކޮށްފިޔާ ލިވާތަށް ވާނީ ދެ މީހުން ވެސް ގަތުލު ކުރަން ޖެހޭނެ. ދެ މީހުން ވެސް ގަތުލު ކުރަން ޖެހޭނެ. ދެން ގަތުލު ކުރުން މަރާލަން ޖެހޭނެ ދެ މީހުން ވެސް. މަރާލުމުގަ ދެން ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އެބަހުރި. އިމާމް ޝާފިޢީގެފާނު ވިދާޅުވަނީ ފަރުބަދައެއްގެ މައްޗަށް ގެންގޮސް ވައްޓާލާށޭ. ފަރުބަދައެއްގެ ކުރިއަށް އަރުވާފަ ވައްޓާލާށޭ. އިމާމް އަބޫ ޙަނީފާ ވިދާޅުވަނީ ކަނޑެއްގެ މެދަށް ގެންގޮސް ޣަރަޤު ކޮށްލާށޭ. އެގޮތަށް މަރާލުމުގެ އެބަހުރި ޚިލާފު. އެކަމަކު މަރާލަން ޖެހޭ. އެ ޙަދީޘްގައި އޮތީ ތިޔަބައި މީހުންނަށް ލޫޠުގެފާނު ޤައުމުގެ މީހުން ޢަމަލު ކުރާ ގޮތަށް ޢަމަލު ކުރާ ދެ މީހަކު ފެނިއްޖިޔާ، "فاقتلوا الفاعل والمفعول به." ކުރާ މީހާ، ކުރެވެމުންދާ މީހާ ދެ މީހުން ވެސް ގަތުލު ކޮށްލާށޭ. ދެ މީހުން ވެސް ގަތުލު ކޮށްލާށޭ. އެއީ ދެން ފާފަ ބޮޑުވެގެންވާ ކަމެއް. އެއީ ލިވާތު، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި ފިޠުރަތާ އޭނާ ޚިލާފުވެގެން ދިޔައީ. ދެން ދެ އަންހެނުން އެކަން ކޮށްފި ކަމުގަ ވެއްޖިޔާ، އެ ކިޔަނީ ސިޙާޤު ކުރުމޭ. ސިޙާޤު ކުރުމޭ، އެއަކަށް ނެތް ޙައްދެއް ކަނޑައެޅިފައި، އޭގަ އޮތީ ތަޢުޒީރީ އަދަބު. ތަޢުޒީރީ އަދަބޭ މި ކިޔަނީ ޤާޟީއަށް އެވަގުތު ފެންނަ އަދަބެއް ކަނޑައެޅުން، މަސްލަހަތު ނިޔާކުރާ ގޮތެއްގެ މަތިން އެގޮތަށް އެ ދެ އަންހެނުންނަށް އެގޮތަށް އަދަބު ދޭނީ. ދެން މިސާލަކަށް އޮތީ އަންހެނަކާ ފިރިހެނަކާ ދެ ޖިންސުގެ ދެ މީހުން، އެގޮތަށް އެދުން ފުއްދީ ދެ މީހުން، ޒިނޭއާ ނުލާ އަތުން މިސާލަކަށް އެކަން ކުރީ ކޮށްފިޔާ އެ ފާފައެއް އެއީ. ފާފަޔަކަށް އޭނާ އެ އަރާގަތީ. ދެން އެ ކުޑަ ފާފައެއްތޯ ނުވަތަ ބޮޑު ފާފައެއްތޯ އެކީ ޙައްދެއް ކަނޑައެޅިފަ ނުވާ ފާފަޔަކަށް ވާތީވެ ބުނެވެނީ ކުޑަ ފާފައެކޭ އެއީ. އެހެންނަމަވެސް ކުދި ފާފަޔަކީ އެކަންމަތީގަ ދެމިހުރެ ތަކުރާރު ކުރާ ކަމުގަ ވެއްޖިއްޔާ ބޮޑު ފާފަޔަކަށް ބަދަލުވެގެން ދާނެ. ބޮޑު ފާފަޔަކަށް ބަދަލުވެގެން ދާނެ. އެހެންމާ ޙައްދު ކަނޑައެޅިފަ ނުވާ ކޮންމެ ފާފަޔަކީ، މާނަޔަކީ ދުނިޔޭގަ ޙައްދު ކަނޑައެޅިފަ ނުވާ، އަދި އާޚިރަތުގަ ވަޢީދެއް ކަނޑައެޅިފަ ނުވާ ކޮންމެ ފާފައެއް ކިޔާނީ، އުޞޫލީ ގޮތުން ބަލާއިރުގަ އެއީ ކުދި ފާފަ. އުޞޫލީ ގޮތުން ބަލާއިރުގަ ކުދި ފާފަ. އެހެންނަމަވެސް ޤާޟީންނަށް އެބަހުރި އިޚްތިޔާރު ދެއްވާފަ، އޭގެ މަސްލަހަތަށް ރިޢާޔަތް ކުރައްވާފަ، އަދަބު ކަނޑައެޅުން. އެ ވަރަށް ބޮޑު އަދަބެއް ވެސް ކަނޑައެޅިދާނެ. ދެމީހުންނަކީ އެކަން ކުރާ ދެމީހުން ކަމުގަ ވެއްޖިއްޔާ، ދެ ފިރިހެނުން މިސާލަކަށް. އެ ދެމީހުން އެ ލިވާތު ނުކުރާކަން ވެސް ކިހިނެއް އެނގޭނީ އެ ދަރަޖައަށް ގޮއްސިއްޔާ؟ ލިވާތު ނުކުރާކަން ވެސް ނޭނގެއެއްނު. ދެން އެ ސާބިތު ވެއްޖިއްޔާ އެ ހައްދު ގާއިމް ކުރާނީ. އެކަމަކު މިސާލަކަށް އެކަން ކުރާ ކަމަށް ތުހުމަތު ކުރެވި، އެކަން އެ މީހުންގެ ކިބައިން އެގޮތަށް ފެނި ޝައްކު ކުރެވި އެގޮތަށް ކަންތައްވާ ކަމުގަ ވެއްޖެ ތަޢުޒީރީ އަދަބު އެ މީހުންނަށް ދެވޭނެ. އާދެ. ދެން މި ސުވާލަކީ، އައްތަޙިއްޔާތަށް މީހަކު އިންނަ ގޮތަކުން އޭނާގެ ނަމާދު ބާޠިލު ވެދާނެތޯއޭ؟ މިހެން މިބުނީ ބައެއް މީހުން އައްތަޙިއްޔާތަށް ތިބޭ ބައެއް ގޮތްތައް ފެނިފައޭ. ނަމާދު ބާޠިލެއް ނުވާނެ. ނަމާދު ބާޠިލެއް ނުވާނެ. ދެން ނަމާދުގެ ސަވާބުން އުނިވެގެން ދާނެ. އެއީ މިހާރު ފުރަތަމަ އައްތަޙިއްޔާތަށް އިންނައިރުގަ މި އިފްތިރާޝަށް އިނުން އެއަށް މި ކިޔަނީ ފުރަތަމަ އައްތަޙިއްޔާތަށް އިނުން. އޭގަސް އެބަހުރި ﷲގެ ނަބިއްޔާގެ އަރިހުން ކައިފިއްޔަތްތަކެއް ބަޔާން ވެފަ. އެ ކައިފިއްޔަތަށް އިނދެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. އެ ކައިފިއްޔަތަށް އިނީމާ އެ ފުރިހަމަ އަޖުރު ލިބިގެން ދާނީ. އެ ނޫން ގޮތްގޮތަށް މިހާރު ގިނަ މީހުން މިތިބެނީ އެމީހަކަށް ފަސޭހަ ގޮތަކަށް. އެމީހަކަށް ފަސޭހަ ދެފައިތިލަ ދެފައިތިލަ މައްޗަށް ލައިގެން އެބަ ތިބޭ. ބައެއް މީހުން އެގޮތް މިގޮތް ދެފައިތިލަ ވިއްދައިގެން އެކި ގޮތްގޮތަށް އެބަ ތިބޭ. އެމީހަކަށް ފަސޭހަ ގޮތަކަށް އެ ތިބެނީ މިހާރު. ބަލައެއް ނުލާ ﷲގެ ނަބިއްޔާގެ އަރިހުން މި މަޤާމުގަ އިނުން ސާބިތު މިވަނީ ކޮން ގޮތަކަށްތޯ. އެގޮތަށް ބަލާފައެއް ނޫން މި ނަމާދު. އަޅުގަނޑު ވެސް ވަރަށް ކުރީއްސުރެ ހަމަ އަޅުގަނޑު ތަކުރާރު ކުރަމުންދާ ވާހަކައެއް މި. ހަގީގަތުގަ އަޅުގަނޑުމެން ނަމާދު ކުރަން މި ދަސްކުރަނީ ކިހިނެއް؟ ނަމާދު ކުރަން މި ދަސްކުރަނީ އަޅުގަނޑުމެން ކުޑައިރުގަ ބައްޕަ ނުވަތަ ބޭބެ އަތުގަ ހިފައިގެން މިދަނީ މިސްކިތަށް. ދެން ގޮސް ކައިރީގަ ބަހައްޓައިގެން ނަމާދު މި ކުރަނީ. ދެން އެ ކުއްޖާއަށް ކޮންމެ ދުވަހަކުވެސް މި ފެންނަނީ ހަމަ އެކި މީހުން އެކި ގޮތަށް މި ކުރަނީ ނަމާދު. އެކި މީހުން އޭނާ އެކި މީހަކަށް ކޮންމެ މީހަކަސް އެ މީހަކަށް ފަސޭހަ ގޮތަކަށް އައްތަޙިއްޔާތަށް މި އިންނަނީ، ދެ ސަޖިދަ ދެމެދު މި އިންނަނީ. އެ މީހަކަށް ރީތި ގޮތަކަށް ހަށަން ބަނދެ މިލަނީ. ދެން އެ ކުއްޖާ ހޭޖެހޭ އުމުރަށް ދާއިރު އެ ކުއްޖާ މި އެނގިގެން މިދަނީ ކޮންމެ މީހަކުވެސް އޭނާއަށް ރީތި ގޮތަކަށް އޭނާ ނަމާދު ކޮށްލަނީ. ތިމަންނަ ވަކި ދޫކުރާނެ ހެއްޔޭ؟ ތިމަންވެސް ތިމަންނަ ރީތި ގޮތަކަށް ތިމަންނަ ކޮށްލާނެ. އެގޮތަށް އަޅުގަނޑުމެން ނަމާދު ކުރަން ދަސްކޮށްފަ މި ތިބެނީ. ސުވާލު ކޮށްބަލަ، ދިރާސާއެއް ކޮށްބަލަ. ކިހިނެއްތޯ ނަމާދު ކުރަން ދަސްކުރީ؟ އެގޮތަށް ހުންނާނެ ދަސްކޮށްފަ. ގޭގަ ﷲގެ ނަބިއްޔާ ކުރެއްވި ގޮތަށް ސުންނަތާ އެއްގޮތަށް އެ ޙަދީޘްތަކާ އެއްކޮށް އެ ދަލީލުތަކުގެ އަލީގަ ކާކު ކާކުގެ ދަރިޔަކަށް ދަސްކޮށްދެނީ ނަމާދު ކުރަން؟ ސަތޭކައަކުން މީހަކުވެސް ނުހުންނާނެ. ސަތޭކައަކުން މީހަކުވެސް ނުހުންނާނެ އެގޮތަށް ދަސްކޮށްދޭ މީހަކު. ހަމަ ކޮންމެ މީހަކު ދަރިފުޅު ފޮނުވާނެ، ދަރިފުޅާ ދޭ ނަމާދަށް، ބޭބެއާ އެއްކޮށް ދޭ ނަމާދަށް، އެނޫން ބައްޕައާ އެއްކޮށް ދޭ ނަމާދަށް. ދެން ބައެއް ކުދިން އެބަ ފޮނުވާ އެކަނިވެސް. ކުޑަ ކުދިން އެބަ ފޮނުވާ އެކަނިވެސް ނަމާދަށް. އެ ކުއްޖާ ގޮސް މިސްކިތުގަ ސަކަރާތް ޖަހާލާފަ، ބައެއް ކުދިން ނަމާދު ނުކޮށްވެސް އައި ސަބަބުން ނަމާދު ކޮށްގެންނޭ މިއައީ. މިކަހަލަ ބައިވަރު ނުބައި ނަތީޖާތައް މި ނިކުންނަނީ އެ ކުރަންޖެހޭ ގޮތް ނޫން ގޮތަށޭ މި ކުރެވެނީ. އިހަށް ގޭގަ ދަސްކޮށްދީ ކުއްޖާއަށް ނަމާދު ކުރަން ސުންނަތާ އެއްގޮތަށް އެ ދަސްކޮށްދީފަ ދެން ފޮނުވާ ޖަމާޢަތަށް. އެއީ ޖަމާޢަތުން މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ދަސްނުވާނެ މިސްކިތަށް ފޮނުވައިގެން. އެއީ އެކި މީހުން އެކި ގޮތަށް މި ކުރަނީ ނަމާދު. އެ ސުންނަތާ އެއްގޮތަށް ކުރާ މީހަކު ވަރަށް މަދުވާނެ މިސްކިތުގަ ނަމާދު. ވަރަށް މަދުވާނެ. އެހެންމާ އެގޮތަށް އަޅުގަނޑުމެން މިސްކިތަށް ކުއްޖާ ފޮނުވައިފިއްޔާ އެ ކުއްޖާއަކަށް ސުންނަތާ އެއްގޮތަކަށް ނަމާދު ކުރާކަށް ދަހެއް ނުވާނެ. އެހެންމާ ގޭގަ ދަސްކޮށްދީ ހަށަން ބަންނާނެ ގޮތް، ރުކޫގަ އޮންނާނެ ގޮތް، ރުކޫގަ ކަކުލުގަ އަތް ވިއްދާފަ އޮންނާނެ ގޮތް، އިނގިލިތައް ބަހައްޓަން ޖެހޭ ގޮތް، އެ ހުރިހާ އެއްޗެއް ދަސްކޮށްދީފަ ފޮނުވާ ކުއްޖާ. އައްތަޙިއްޔާތުގަ އިންނާނެ ގޮތް، ފަހު އައްތަޙިއްޔާތަށް އިންނާނެ ގޮތް، އެ ހުރިހާ އެއްޗެއް ދަސްކޮށްދީފަ ފޮނުވާ، އޭރުން އޭގެ ރަނގަޅު ނަތީޖާއެއް ނިކުންނާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދުގަ ތަކުބީރުތައް ކިޔުން ރަނގަޅީ އިމާމާ ކިޔާ ނިމުމުންތޯއޭ؟ ނޫނީ އިމާމާޔާ އެކު އަޑުދަށުންތޯއޭ؟ މީގެއިން ރަނގަޅު ގޮތަކީ ކޮބައިތޯއޭ؟ އާދެ، މިހާރު އިމާމް މީހާ ބޮޑަށް ބަލަން ޖެހޭނީ މައުމޫމުންނަށް ތަކުބީރު ކިޔާއިރުގަ. އެއީ އިމާމް މީހާ އެގޮތަށް ރިޢާޔަތް ކުރަން މި ޖެހޭ ސަބަބަކީ އިމާމް މީހާ ވަރަށް ކުރިން މައުމޫމުން ހަރަކާތް ކޮށްފާނެތީވެ. އެއީ ދެން ބޮޑު ފާފައެއް. އެކަމަށް ވަޢީދުގެ ބަސްފުޅު ވެސް އެބައިން އައިސްފަ. އެހެންމާ އެ ބޮޑަށް އިމާމް މީހާ އެކަމަށް ވިސްނަން ޖެހޭނީ. ދެން މައުމޫމުން އިމާމް މީހާ ވަރަށް އިސްނުވާ ގޮތަށް ކީމާ އެއޮތީ ރަނގަޅަށް. އިމާމް މީހާ ވަރަށް އިސްނުވާ ގޮތަށް މައުމޫމުން ކީމާ އެއޮތީ ރަނގަޅަށް. އެ އިމާމް މީހާ ކޮންމެ ގޮތެއް ވެސް އައްލާހު އަކްބަރު ކިޔުމަށް ފަހުގަ ކިޔާފަ ދިޔަސް މައްސަލައެއް ނެތް. އިމާމް މީހާ އައްލާހު އަކްބަރުގެ މެދުތެރެއިން އައްލާހު އަކްބަރު ކިޔަސް މައްސަލައެއް ނެތް. މައުމޫމުން. އިސްނުވުން ޝަރުތަކީ. އިމާމް މީހާ ވަރަށް އިސްވެގެން ނުވާނެ. ތަކުބީރުތަކުގަވެސް އަދި ހަރަކާތްތަކުގަވެސް އެއްވެސް ކަމެއްގަ ނަމާދުގަ އިމާމް މީހާ ވަރަށް އިސްވެގެން ނުވާނެ. އެއީ އިމާމް މީހާ ބެހެއްޓިފަ އެހެރީ إنما جعل الإمام ليؤتم به. فإذا كبر فكبروا. އިމާމް މީހާ ބެހެއްޓިފަ އެހެރީ އޭނާ އިޤްތިދާވުމަށްޓަކައި، فإذا كبر فكبروا، އޭނާ ތަކްބީރު ކީމަ ތިޔަބައިމީހުން ތަކްބީރު ކިޔާށޭ. އެހެންމަ އިމާމް މީހާ ތަކްބީރު ކީމަ އަޅުގަނޑުމެން ކިޔަން ޖެހެނީ. މާނަޔަކީ އިމާމް މީހާ ވަރަށް އިސްނުވާ ގޮތަށް. އިމާމް މީހާ ވަރަށް އިސްނުވާ ގޮތަށް ކިޔާނީ ތަކްބީރުތައް. އާދެ. އާދެ. މިރޭ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ވަގުތު ކައިރިފަ މިވަނީ. އަޅުގަނޑު މިރޭ ހަމަ ކަނޑައެޅި ސުވާލުތައް ގާތްގަނޑަކަށް ހަމަ ނިމިފަ މިވަނީ. މިގޮތުން މިރޭގެ ފަހު ސުވާލު އަޅުގަނޑު މި ކޮށްލަނީ. ސުވާލުގަ މިއޮތީ، ކިރުގެ ގޮތުން މަޙްރަމުންނަށް ވުމުގަ 2 އަހަރު ފަހުން އަންހެނެއްގެ ކައިރިން ކިރު ބުއިން ބޮއެފި ކަމުގަ ވާނަމަ، އެ މަޙްރަމަކަށް ނުބަލާނަމަ، އިނގޭތޯ މިގޮތަށް މިއޮތީ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ ދެން މި ސާލިމްގެ ވާހަކަ، މި ވާހަކައިގެ ހަގީގަތަކީ ކޮބައިތޯއޭ؟ އާދެ، ހަގީގަތުގަ 2 އަހަރު މި އިންނަނީ ކިރުދޭ. والوالدات يرضعن أولادهن حولين كاملين. والوالدات يرضعن أولادهن. މައިން އެ ކަނބަލުންގެ ދަރިންނަށް ފުރިހަމަ ކިރުދޭ ކަމުގަ ވާނަމަ، ފުރިހަމަ 2 އަހަރު ކިރުދޭށޭ. ފުރިހަމަ 2 އަހަރު ކިރުދޭށޭ. އެމަ 2 އަހަރު ދުވަހުގެ ތެރެ އެއީ ކިރުގެ މުއްދަތަކީ އަސްލު. ކިރުގެ މުއްދަތަކީ އެއީ. ދެން އެ މުއްދަތުގެ ތެރޭގަ ކިރު ދީފިއްޔާ، މާނަޔަކީ ފަސް ފަހަރަށްވުރެ ގިނައިން އެ ކުއްޖާ ބޮއެފި ކަމުގަ ވާނަމަ، އޭރުން ކިރު ސާބިތުވާނެ. މާނަޔަކީ ކިރުގެ ގޮތުން އެ ކުއްޖާ މަޙްރަމެއް ގޮތުގަ ބަލައިގަނެވޭނީ. ދެން 2 އަހަރަށް ފަހުގަ ބޮއެފި ކަމުގަ ވެއްޖެއަކާ ބަލައެއް ނުގަނެވޭނެ މަޙްރަމެއްގެ ގޮތުގައި. މާނައީ ކިރުގެ ގޮތުން އެއީ އޭނާގެ ދަރިއެއް ގޮތުގަ ނުބެލެވޭނެ. ނުވަތަ އޭނާގެ ދަރިން އެ ކުއްޖާގެ އަޚުންނާ އުޚްތުންގެ ގޮތުގަ ނުބެލެވޭނެ. އެއީ ރާޖިޙު ގޮތަކީ. އެއީ އަދި ޢާއްމުވެ މަޝްހޫރުވެފައިވާ ގޮތަކީ ވެސް. ދެން ސާލިމްގެ ވާހަކަތީ، އެ ޙުޒައިފާގެ އަޅު ސާލިމްގެ ވާހަކަ. އެއީ ޚާއްޞަ ޙާލަތެއް ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. ޚާއްޞަ ޙާލަތެއް ކަމަށް ބަޔާން ކުރައްވަނީ. އެއީ ސާލިމް ބާލިޣުވީ އެ ދެ ކަނބަލުން ގެންގުޅުއްވީ. ގެންގުޅުއްވުމުން ދަރިއެއް ގޮތުގަ ބަލައިގެން. ދަރިއެއް ގޮތުގަ ބަލައިގެން ހަމަ ގެންގުޅެމުން ދަނިކޮށް ކުއްޖާ ބާލިޣުވީ. ބާލިޣުވީމާ، ކޮންމެ ގޮތެއްވިޔަސް، އަނެއް، ޙުޒައިފަތުގެފާނުގެ އަނބިކަނބަލުން ފަރުދާ ކުރަން ޖެހޭނެތާ. ފަރުދާ ކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ އެ ކުއްޖާ ކުރިމަތީގަ. ދެން ޙުޒައިފަތުގެފާނު ﷲގެ ނަބިއްޔާގެ އަރިހަށް ވަޑައިގެން އެ ވާހަކަ ދެންނެވީ. އޭ ﷲގެ ނަބިއްޔާ، ތިމަންނަމެން ދަރިއެއް ގޮތުގަ ބަލައިގެން ގެންގުޅުނު ކުއްޖެކޭ، އެ ކުއްޖާ މިހާރު ބާލިޣުވީއޭ. އެ އަނބިމީހާ، އަނބިކަނބަލުން ފަރުދާ ކުރަން ޖެހުނީ އެ ހިސާބުން. ދެން ކިހިނެއްތޯ ހަދާނީ؟ ދަރިއެއް ގޮތުގަ އަހަރެން ދެކުނީ ކުއްޖާ. ދެން އެ ކުއްޖާ ކިރު ދޭށޭ. ކިރު ދޭށޭ ކުއްޖާއަށް. ދެން އެއީ ޚާއްޞަ ޙާލަތެއް ކަމަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ. މާނައަކީ އެއީ އެ ސާލިމަށް ޚާއްޞަ ޙާލަތެކޭ. އެ ޚާއްޞަ ޙާލަތުގެ މައްޗަށް ޤިޔާސެއް ނުކުރެވޭނެ. ޚާއްޞަ ޙާލަތެއްގެ މައްޗަށް ޤިޔާސެއް ނުކުރެވޭނެ. އެހެންމާ އެއީ ޚާއްޞަ ޙާލަތެއްގެ ގޮތުގަ ބެލެވޭނީ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަވޭ، އެފަދަ ޙާލަތެއް ޖެހިއްޖެ މީހަކަށް ވެއްޖެއްޔާ އެކަން ހުއްދައޭ. މާނައަކީ އެގޮތަށް ދަރިއެއް ގޮތުގަ ގެންގުޅުނު ކުއްޖެއް، މިސާލަކަށް ޔަތީމް ކުއްޖެއް ގެނެސްގެން ދަރިއެއް ގޮތުގަ ބަލާ ބޮޑު ކުރަނީ ކުއްޖާ، ބަލާ ބޮޑު ކުރަމުން ދަނިކޮށް އެގޮތަށް ބާލިޣުވީ، މާ ކޮންމެ ގޮތެއްވިޔަސް އެ ފަރުދާ ކުރަން ޖެހޭނެ، ޣައިރު މަޙްރަމަކަށް ވާނެތާ، ހިލޭ ދެމީހުންނަށް ވާނެ. އެގޮތުން އެ ވަގުތު އޭނާގެ ދަރިއެއް ވިހައިގެން އޭނާ އޮތްކަމުގަ ވެއްޖިއްޔާ، އެ ޙާލަތުގަ ކުއްޖާ ކިރު ދޭނެ. ދެން އެ ޙާލަތުގަ ބާލިޣުވުމަށްފަހު ކިރު ދޭނީ ކިހިނެއް؟ ކިރު އޭރަށް ދޭނީ ކިރު ފެލައިގެން. މާނައަކީ ގާތަކުން ނޫން ދޭނީ. ގާތަކުން ނޫން ދޭނީ، އެ ވަގުތު ދޭނީ ކުއްޖާ ފެލައިގެން ކިރު. އެއީ ފަސް ފަހަރު ބޮއެލެވޭ ވަރަށް. އެއީ އެފަދަ ޙާލަތެއް ޖެހިއްޖިއްޔާއޭ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ. އޭގެ ރާޖިޙު ގޮތަކީ ޚާއްޞަ ޙާލަތެއްގެ މައްޗަށް ޤިޔާސެއް ނުކުރެވޭނެ. އެހެންމާ 2 އަހަރު ވުމަށްފަހުގަ ކިރު ދީގެން ކިރު ސާބިތެއް ނުވާނެ. މަޙްރަމްކަން ސާބިތެއް ނުވާނެ. އާދެ. އާދެ. މިރޭ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ވަގުތު ޖެހިފަ މިއޮތީ. އަޅުގަނޑު މިރޭ ކަނޑައެޅި ސުވާލުތައް ވެސް ހަމަ މިރޭ އެއްކޮށް ހަމަ ނިމިފަ މި ވަނީ. ވަރަށް ގިނަ ތަފާތު ސުވާލުތަކަށް ޝޭޚް މިރޭވެސް މި ޖަވާބު އެރުވި. އަދި ހަމަ ބައެއް ސުވާލުތައް އަޅުގަނޑު ކުރި ޕްރޮގްރާމްތަކުގަވެސް ހަމަ ލިބިފައިވާ ބައެއް ސުވާލުތައް ވެސް ހިމެނޭ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ބައެއް ގޮތުގަ ﷲ އަޅުގަނޑުމެން ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ މި އަބަދުވެސް މި ދީނުގެ ކަންކަމަށް ސަމާލުކަން ދީ، އެ ކަންކަމުގެ ތެރެއިން މި އޮޅުން އަރާ ކަންކަން އަބަދުވެސް ސާފުކުރުމަށްޓަކާ، ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލުކޮށްގެން، އެކަމުގެ ޖަވާބު ހޯދާ އަދި އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.